الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين. ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ސުވާލަކީ ކޮބާ މުޅިން އާ ޕްރޮގްރާމަކަށް ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ކޮންމެ ހޯމަ އަދި ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 9އަކުން 10އަކަށް ގެނެސްދޭ ލައިވް ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމުގެ އެންމެ ބޮޑު މަޤްޞަދަކީ ތިބޭފުޅުންގެ ހިތްޕުޅުގައި އުފެދޭ ސުވާލުތައް ތިބޭފުޅުންނަށް ހަމަ އޭގެ ޖަވާބު ގެނެސްދިނުން. އަޅުގަނޑުމެން ކޮންމެ ރެޔަކުވެސް ހަމަ ތިބޭފުޅުންނަށް ޚާއްޞަ މައުޟޫޢަކާއެކު އަޅުގަނޑު ބައްދަލުކޮށްލަނީ. އަދި އަޅުގަނޑުމެން ހަމަ އިތުރަށް ސާފުކޮށްދޭން ނުވަތަ މައުލޫމާތެއް ގޮތުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ދާރިސް ޓީވީއާ ޖަމްޢިއްޔަތުއްސަލަފާ ގުޅިގެން ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމުގެ ޒަރީޢާއިން އަޅުގަނޑުމެން އުއްމީދަކީ ހަމަ ތިބޭފުޅުންނަށް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔުން. މިރޭ އަޅުގަނޑުމެން ޚާއްޞަކޮށްލާފަ މި ސުވާލަކީ، ވިއްސާރަ ނުވެއްސެވުމަށް އެދި ދުޢާ ކުރެވިދާނެތޯ؟ އަޅުގަނޑުމެންނަށް ބައެއް ޙާލަތްތަކުގަ ބައެއް ބޭފުޅުންގެ ދުލުން ވެސް ހަމަ އެދެވިދާނެ. އަޅުގަނޑުމެންނަށް މިސާލަކަށް ބައެއް ޙާލަތްތަކުގަ ވިއްސާރަ މާ ގަދަވެގެން، މާ ގިނަ ވެހޭތީވެ އުނދަގޫ އަޅުގަނޑުމެންނަށް ޖެހި މިސާލަކަށް ބައެއް ބޭފުޅުން ހަމަ ހިތަށް އަރާފާނެ އަޅުގަނޑުމެން މި ދުޢާ ކުރެވިދާނެތޯ. ހަމަ ވިއްސާރަޔާ ގުޅުންހުރި ބައެއް މައުލޫމާތުތައް އަދި ހަމަ އެހެންމެ މި ސުވާލުގެ ޖަވާބު މިރޭ ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށް މަސައްކަތް ކުރާނެ. އެހެންނަމަވެސް ތިބޭފުޅުންގެ އެއްވެސް ސުވާލެއް ވާނަމަ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ހަމަ ފޮނުއްވަމުން ގެންދަންވީ. ތިބޭފުޅުންގެ ސުވާލުތައް އެސްއެމްއެސް ކުރައްވަން ކަންތައް ކުރަންވީ ގޮތަކީ، އެސްކޭ ޖެއްސުމަށްފަހު ހުސްތަންކޮޅެއް ދޫކޮށްފަ، ތިބޭފުޅުންގެ ސުވާލު ލިޔުމަށްފަހުގަ 14501އަށް ފޮނުއްވާނީ. ގުޅުއްވަން ބޭނުންވާ ބޭފުޅުން އަޅުގަނޑުމެންގެ ނަންބަރު 14501އަށް ގުޅުއްވާނީ. މި އަޅުގަނޑުމެން ހަމަ އުއްމީދު ކުރަން ތިބޭފުޅުން މިރޭގެ ހަމަ ވަގުތު ހިއްޕަވައިގެން، ވަގުތު ބޭނުން ހިއްޕަވައިގެން އެ ސުވާލުތައް ފޮނުއްވަމުން ދާނެ ކަމަށް. މިރޭ އަޅުގަނޑުމެންނާ ބައިވެރިވެވަޑައިގަންނަވަނީ ޝޭޚް ޢަބްދުﷲ ބިން މުޙައްމަދު އިބްރާހީމް. ޝޭޚް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑުމެންގެ މިރޭގެ ޕްރޮގްރާމަށް. މި އަޅުގަނޑުމެންނަށް ޝޭޚް ވަރަށް ވިއްސާރަ ދުވަސްކޮޅަކަށް މިއޮތީ ލައްވާލާފަ. ވަރަށް ބޯކޮށް ހަމަ އިއްޔެގެވެސް މިއަދުވެސް ހަމަ ވެހޭ އެބަ. މާލެ ނުވެހުނު ކަމުގަ ވެސް ރާއްޖޭގެ ހިސާބުތަކަށް ހަމަ ވަރަށް ބޯކޮށް ވިއްސާރަ އެބަ ކުރޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ޙާލަތާ ގުޅިގެން ހަމަ މި އަޅުގަނޑު ހަމަ މުހިއްމު ސުވާލަކަށް ވެދާނެ ހަމަ ވިއްސާރަ އެހާ ބޯކޮށް ވެހޭއިރުގަ އަޅުގަނޑުމެންނަށް މިސާލަކަށް ވިއްސާރަ ނުވެއްސެވުމަށް ދުޢާ ކުރެވިދާނެތޯ؟ އަޅުގަނޑުމެން ކުރިއަށް ދިޔުމުގެ ކުރިން ޝޭޚް ހަމަ ދެން ވިއްސާރައާ ގުޅުންހުރި ބައެއް ހަމަ މައުލޫމާތު ފުރަތަމަ މުޤައްދިމާއެއް ގޮތުން ގެނެސްދެއްވުމަށްފަހު އަޅުގަނޑުމެން މި ސުވާލުގެ ޖަވާބު ބެލުންތެރިންނަށް ގެނެސްދޭނަމޭ. ޝޭޚް އަޅުގަނޑު ހަވާލުކޮށްލަން މި ހިސާބުން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على محمد المبعوث رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. އާދެ، އަޅުގަނޑުމެންގެ މި މިރޭގެ މައުޟޫޢަކަށް ވެފަ މިއޮތީ ވިއްސާރަ ނުވެހުމަށް އެދި ދުޢާ ކުރެވިދާނެތޯ ދެއްތޯ؟ އޭ ކުރިން އަޅުގަނޑުމެން ހަމަ ކޮންމެސް ވަރެއްގެ މައުލޫމާތުކޮޅެއް ވިއްސާރަޔާ ނުވަތަ ވާރެޔާ ބެހޭ ގޮތުން، އަދި އެއާއެކު ދުޢާޔާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ހަމަ މުހިއްމު ކަމަށް ފެންނަނީ ވާހަކަ ދައްކާލުން. އާދެ، އެގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހުން ރިވާވެގެން ވާ ވަރަށް ގިނަ ޙަދީޘްތަކާ ވަރަށް ބައިވަރު އިރުޝާދުތައް ތަފާތު އެކި އެކި މަޤާމްތަކުގަ އެކި އެކި ދުޢާތައް ކުރައްވާފަ ވަނިކޮށް، އަޞްޙާބު ބޭކަލުންނަށް ވެސް އެ ކަންކަން އެކަލޭގެފާނު ދަސްކޮށްދެއްވާފަ، އެކި އެކި މަޤާމްތަކުގަ އެކަލޭގެފާނު ކުރައްވާފަވާ ދުޢާތަކުގެ ސަބަބުން އެ ބޭކަލުންނަށް ވެސް އެކަންކަން މިވަނީ އާދަ ކުރެވެނިވި ކަމަކަށް ވެފަ. އަދި ކޮންމެ ކަމަކަށް ވެސް ހަމަ ﷲ އަށް ދެންނެވުމަކީ އެއީ އާދައެއްކަމުގަ ހެދުން. އިންސާނުންނަށް ދެންނެވުމުގެ ބަދަލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކަންކަން ދަންނަވާ، އެކަލާނގެ ޙަޟްރަތުން ވާތްގަން އެދި، އެކަލާނގެ ޙަޟްރަތުން އެންމެހާ ބޭނުންތަކަށް އެދުން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގަންނަވާ ކަމެއް. އެކަލާނގެއަށް އެންމެން ދުޢާކޮށް ކަންކަމަށް އެދުމަކީ. ނިކަން އަޅުގަނޑުމެން ހިނގާ އަޅުގަނޑުމެންގެ މީހެއްގެ މިސާލު ޖަހާލަމާ، އެންމެ މީހަކު ތަންކޮޅެއް ގިނައިން ކަމަކަށް އެދިއްޖެއްޔާ އަޅުގަނޑުމެންނަށް މިވާގޮތަކީ އުނދަގޫ އިހުސާސް ވޭ އެބަ. އިންސާނުންގެ އާއްމު އުސޫލު. އެންމެ މީހަކުވެސް މިސާލަކަށް އަދި އެކަމަކީ އޭނަ ބުނެގެން މިހާ މިސާލަކަށް މިވެނި ކަމެއްގާ ތިމަންނަޔަށް ގުޅާށޭ ނުވަތަ ތިމަންނަޔަށް އެދޭށޭ ނުވަތަ މިވެނި ކަމެއް ޖެހުނީމަ އަންނާށޭ ބުނެފަ، މިވެނި ދުވަހެއް ގަންނާށޭ ބުނެފަ އޮއްވަވެސް މީހަކު އައިސް ވަރަށް ގިނަ ފަހަރު ވާގޮތެއް ހަމަ މި އޭނަ ދެތިން ހަތަރު ފަހަރު އެއްކަމެއް ހަނދާން ކޮށްދޭން ވެއްޖިއްޔާ ކަންބޮޑުވެ އުނދަގޫވެ، އެކަހަލަ އުނދަގޫތަކެއް މިހުންނަނީ. މިއަދު އެންމެ މީހެއްގެ ފަރާތުން. ދެން ކިހިނެއްތޯ ވާނީ ވަރަށް ބައިވަރު މީހުން ކަމަށް ވަނީ. އަދި އަޅުގަނޑުމެން ހިނގާ ތަޞައްވަރު ކޮށްލަމާ ދުނިޔޭގެ ހުރިހާ އެންމެން އެއްފަހަރާ ކަމަކަށް އެދިއްޖެއްޔާ މީހެއްގެ ކިބައިން ވާނެ ގޮތް. މިސާލަކަށް، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ގައުމުތަކުގެ ރައީސުން އެބޭބޭފުޅުންގެ ރައްޔިތުންނަށް ކަންކަން ނުކޮށްދީފަ އޮންނަ ތަން ގިނަ ފަހަރު. ހުރިހާ އެންމެން އެއްފަހަރާ ކަންކަން އެދޭއިރުގަ އެބަ އާދެ އެކަކު އަނެކަކުގެ މަސްލަހަތު ފުށުއަރާ ތަންތަން ވެސް. އެހެންވީމަ، މީ އަސްލު އިންސާނުންނަށް ކުޅަދާނަވެގެންވާ ކަމެއް ނޫން. އެއީ އިންސާނުންގެ އެންމެހާ ހާޖަތްތައް އެމީހަކު ބޭނުންވާ ގޮތަކަށް ފުއްދާ ދިނުމަކީ. އެކަން މިއޮތީ ﷲ އަށް ޚާއްޞަވެފަ. އެއީ ﷲ ގެ ﷲ ވަންތަ، އިލާހު ވަންތަކަން، އަޅުގަނޑުމެންނަށް މި ރުބޫބިއްޔަ ވަންތަކަން މި ސާބިތުވަނީ، އަޅުގަނޑުމެންނަށް އެކަލާނގެ ކުޅަދުންވަންތަކަމާ، އެކަލާނގެ ތަޞައްރުފް ކުރުމުގެ ބާރު މުޅި އެންމެހާ ކާއިނާތުގެ މައްޗަށް އޮތުމާ، އަދި ޢިލްމާ، އެކަލާނގެ ޙިކުމަތްވަންތަކަމާ، އެންމެހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންނެވުމާ، މި ހުރިހާ ކަމެއް އެކަލާނގެއަށް ޚާއްޞަވެގެންވާއިރު، މިއިން އެއްވެސް ކަމެއް އިންސާނުންގެ ކިބާގަ ނެތް އިރުގަ، އެކަލާނގެ މިވަނީ އެއީ ލޯބިވޮޑިގަންނަވާ ކަމެއް ގޮތުގަ ހައްދަވާފަ. ގޮވާލުން، އެކަލާނގެ އެދުން، އެކަލާނގެއަށް ދެންނެވުން ކަމަކާ މެދު. އެހެންވީމަ، ادعوني أستجب لكم. ތިމަން ރަސްކަލާނގެއަށް ތިޔަބައިމީހުން ދުޢާ ކުރާށޭ، ތިޔަބައިމީހުންނަށް ތިމަން ރަސްކަލާނގެ އިޖާބަ ދެއްވާހުށި. ހަމަ އެގޮތަށް އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް ވަޙީ ކުރައްވާފައިވޭ، وإذا سألك عبادي عني فإني قريب. އަޅުތަކުންނަށް ބުނެދެއްވުމަށްޓަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ މުޚާޠަބު ކުރައްވާ، وإذا سألك عبادي عني، ތިމަން ރަސްކަލާނގެ އަޅުތަކުން ކަލޭގެފާނާ ތިމަން ރަސްކަލާނގެއާ ބެހޭ ގޮތުން ސުވާލު ކޮށްފިއްޔާ، فإني قريب، އެ ކަލޭގެފާނު ޖަވާބު ދެއްވާކަށްވެސް، އެހެނިހެން އާޔަތްތަކުގަ އެކަލޭގެފާނު މެދުވެރިކޮށް ޖަވާބު ދެއްވާފައިވަނީ، މިތަނުގަ ހަމަ ވަގުތުން ޑައިރެކްޓް ﷲ ގެ ޖަވާބު މިއަންނަނީ فإني قريب. އެމީހުންނާ ތިމަން ރަސްކަލާނގެ ވަނީ ކައިރިވެ ވޮޑިގަންނަ، ކުއްތަންވެ ވޮޑިގަންނަވާފަ. އެހެންވީމަ، މިއިން އެނގިގެން ދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އޯގާވަންތަވެރިކަން، އިންސާނުންގެ މައްޗަށް އަދި އެކަލާނގެ އަޅުތަކުންގެ މައްޗަށް އޮތް އިނާޔަތްތެރިކަން، އައްރަޙްމާނި އައްރަޙީމްގެ ނިޔާ އޭގެ މައްޗަށް، އައްރަޙްމާނި އައްރަޙީމްގެ އަސަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަމިއްލަ ޒާތުފުޅުގެ މައްޗަށް އޯގާވަންތަވެރިކަން ލިޔުއްވާފައިވާ ކަން އަޅުގަނޑުމެންނަށް މިއިން ކަށަވަރުވެގެން ދަނީ. އެކަލާނގެއަށް ކޯފާވާ ކަމަކަށް މިވަނީ އަޅުތަކުން އެކަލާނގެއަށް ނުދެންނެވީމަ، ކަންކަމަށް ނޭދުނީމަ، ކަންކަމުން އެކަލާނގެއާ ދުރަށްދިޔާމަ، އެކަލާނގެ ނޫން އެހެން ފަރާތްތަކަށް ގޮވީމަ، އެކަލާނގެ ނޫން އެހެން ފަރާތްތަކުން އެދުނީމަ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިތަންމެ ވަރަކަށް، އަދި ކިތަންމެ ބައިވަރު މީހަކު އެއް ވަގުތެއްގަ އެދުން ކަމުގަ ވިޔަސް، އެ ހުރިހާ ކަމެއް، އެ ހުރިހާ އެންމެން، އެ ހުރިހާ ގޮތަކަށް އެއް ވަގުތެއްގަ ފުއްދާ ދެއްވުމުގެ ގާބިލްކަން އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ތެރޭގަ އެބަހުރި. އަދި އެކަލާނގެ ޚަޒާނާގެ އެކަމުގެ އެ މީހުންނަށް ބޭނުންވާ އެންމެހާ ހުރިހާ އެއްޗެއް އެބަހުރި. އަދި އެއްވެސް އެއްޗެއް ނެތް ހާލަތެއްގަވެސް ކުން ފަޔަކޫނުގެ ދަށުން އެކަލާނގެ ވާރޭ ވަޙީކުރެއްވީމަ ހުރިހާ ކަމެއް ވެގެން ދާ ހާލަތުގަ ދުނިޔެ މިއޮތީ. އެއީ އެކަލާނގެ ހުރިހާ އެއްޗަކީ އެކަލާނގެ މަޚުލޫގުން، އެކަލާނގެ އަޅު. އެހެން އަޅުގަނޑުމެން ދުޢާކުރުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެގޮތުން ވާރޭވެހުމަށް ދުޢާކުރުން، ވާރެއަށް އެދުމަށް ދުޢާކުރުން. ވާރެއަކީ އެއީ އިންސާނުންގެ އާއްމު މައި ރިޒްގުގެ ބައެއް، ރޯދި ބަރަކާތުގެ ބައެއް، ކާއެއްޗިއްސާ ގުޅިފަ އެބަވޭ، ފައިސާޔާ، އެ ވާހަކައަކީ އިންސާނާގެ ދިރިއުޅުމުގެ ބޮޑު ބަޔަކާ ގުޅިފަ މިވަނީ ވާރޭ. ފެން ވެހުން އިނގޭތޯ. ފެނަކީ އެއީ އިންސާނީ ދަރިފަސްކޮޅުގެ ފެށުން ނުވަތަ އޭގެ އަސްލު ކަމަށް ވެފަ. ހަމަ އެގޮތަށް އޭނަ ކާއެއްޗެހީގެ ވެސް މައިގަނޑު އެއްޗަކީ ފެން. ދުނިޔޭގެ ވެސް މައިގަނޑު އެއްޗަކީ ފެން. އެހެންވީމަ މި އަދި ދިރިހުރި ހުރިހާ އެއްޗެއް ﷲ މި ލައްވާފަ މިވަނީ ފެނުންނޭ ވަޙީ ކުރައްވާފަ. ޝޭޚް އަޅުގަނޑުމެން ހަމަ މި ހިސާބުން ކޮންމެސް ވަރެއްގެ މުހިއްމު ވާހަކަކޮޅެއް ދަންނަވާދެއްވީ ދުޢާއާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން އިންސާނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ކުރުމާ ބެހޭ ގޮތުން. ޝޭޚް އަޅުގަނޑުމެން ހަމަ އިތުރު މައުޟޫޢު ކުރިއަށް ދާއިރުގަ އަޅުގަނޑު ހިތުން ހަމަ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ ވެސް މި ވާރޭ ގުޅުން ހުރި ހަމަ ހާދިސާތައް އެބަހުރި ހިނގާފަ. އެކަލޭގެފާނު ދުޢާ ކުރެއްވި ހާދިސާ ވެސް އަޅުގަނޑުމެންނަށް އެނގެން އެބައޮތް. އެހެންވެއްޖިއްޔާމު ހަމަ އަޅުގަނޑު ހިތުން ހަމަ މުހިއްމުވާނެ ކަން އަޅުގަނޑުމެން މި ހާލަތުގަ އެ ހާދިސާ އެނގުން. ޝޭޚް އަޅުގަނޑުމެން ހަމަ ބަޔާންކޮށްދީފާނަންތޯ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ ޞަޙާބީ ބޭކަލުން އެކަލޭގެފާނަށް ދެންނެވިފަ މި ހިނގާދިޔަ ހާދިސާއެއް ވާރޭއާ ގުޅޭ ގޮތުން. އާދެ، ބުޚާރީ މުސްލިމްގަ އަންނަ ހާދިސާ، މަޝްހޫރު ހާދިސާއެއް، އަނަސްގެފާނާ އަދި އެނޫން ބޭބޭކަލުން ރިވާ ކުރައްވާފަވާ ހާދިސާއެއް. ހާދިސާގަ އެކަލޭގެފާނު ހުކުރު ދުވަހުގެ ޚުތުބާ މިންބަރުގަ ހުންނަވަނިކޮށް، މީހަކު އައިސް މި ދަންނަވަނީ ތިމަންނަމެންނަށް ކާއެއްޗިހި ހުސްވެއްޖެ. ތަދުމަޑު ހާލު ޖެހިއްޖެ. ވަރަށް ދަމާ ދިގުވެއްޖެ، ވާރޭކޮޅެއް ނުވެހި. އެހެން ގޮސް ގިނަ ދުވަސްވުމުގެ ސަބަބުން ކާއެއްޗެއް ނުލިބި. ޚާއްޞަކޮށް މި ޒަމާނަށްވުރެ ބޮޑަށް އެ ޒަމާނުގަ ހަމައެކަނި ފެން އެއީ އޭގެ ޒާތުގަ އިންސާނުން ދިރިއުޅުމާ އިންސާނުން އެތަނެއްގަ ވަޒަންވެރިވުމުގެ ސަބަބަކަށް ވެފަ މި އޮންނަނީ. ފެން ހުންނަ ތަންތަން ބަލައިގެން މީހުން ދަތުރު ކުރުން. ޤުރައިޝް ވަންހައިގެ މީހުން ހަމަ އެގޮތަށް ކާއެއްޗިހި މީހުން އެކަންޏެއް ނޫން. އެ މީހުން ގެންގުޅޭ ޖަނަވާރުތައް ވެސް ފެނުގެ މައްޗަށް މި ހުއި ހެއްޕިގެން މިދަނީ، އަދި ހުއި ލިބިގެން މިދަނީ، ކާއެއްޗިހި ލިބިގެން މިދަނީ. އެހެންކަމަށް ވާތީ މި އެ ދަނޑިވަޅު މިއޮތީ ތަދުމަޑު ހާލު ޖެހިފަ. އެ ހާލަތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިސްކިތުގަ ހުންނަވަނިކޮށް މީހަކު އައިސް މި ދަންނަވަނީ، يا رسول الله، އޭ ﷲ ގެ ރަސޫލޭ، هلكت الأموال. ތިމަންނަމެންގެ މުދާތައް އެއްކޮށް ހަލާކުވެއްޖެ. މަގުތައް ކެނޑިއްޖެ، ވާހަކަ ދަތުރުތައް ހުއްޓި، މީސްތަކުން ބަނޑަށްޖެހިއްޖެ. އެހެންވީމާ، ތިމަންނަމެންނަށް ދުޢާ ކޮށްދެއްވާށޭ، ވާރެއަށް އެދި، ފެނަށް އެދި. އެ ހިނދު ހަމަ އެވަގުތު، ވަގުތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚުތުބާ މެދުކަނޑުއްވާފަ، އަތް ނަންގަވާ ދުޢާ ކުރައްވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް، اللهم أغثنا، اللهم أغثنا، ތިމަންނަމެންނަށް ވާރޭ ވެއްސަވާނދޭވެ. ދެން އަނަސްގެފާނު ދަންނަވަނީ އެވަގުތު އަސްލު ހަމަ މި އުޑު ވަރަށް ސާފުކޮށް އޮވެފަ ކުއްލިއަކަށް ހަމަ ވިލާތައް އައިސް ޖަމާވެ އެ ވެހިގަތީ. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުޢާ ކުރެއްވި. ދުޢާ ކުރެއްވި ވަގުތު ހަމަ އެ ވަގުތު އެ ވެހިގަތީ. ވެހިގަތް ގޮތަށް ވެހެމުން، ވެހެމުން، ވެހެމުން އައިސް އަނެއް ހަފްތާގެ ހުކުރަށް ވެސް ހަމަ ދިޔައީ ކެނޑި ނޭޅި ވެހެމުން. ހަމަ އެހާ ގިނަ ބޯކޮށް ވެހޭ ފަހަރާ، މަދުން ވެހޭ ފަހަރާ. އެހެންވުމުގެ ސަބަބުން އަނެއްކާ މީސްތަކުންނަށް ދަތިވެއްޖެ. އަޅުގަނޑުމެންނަށް މި އިހަށްދުވަހު މި ފެނިގެން މިދިޔަ ކަހަލަ މަންޒަރެއް. ފެންގަނޑު ބޮޑުވެގެން ދިޔަ ދިޔައިނުން، ވިއްސާރަ ވެގެން ދިޔަ ދިޔައިނުން ގޮސް އިންސާނުންގެ ދިރިއުޅުމަށް ދަތިވާ ހިސާބަށް ދިޔައީ. އެހެން އެގޮތަށް ދިޔައީ ދިޔާމާ އަނެއްކާ ހަމަ އެ މީހަކު ނުވަތަ އެހެން މީހަކު. ރާވީ އަޅުގަނޑު ހަނދާނެއް ނެތް، ރާވީ ބަޔާން ކުރައްވާފަ އެބަވޭ. އެ މީހަކު އައި ވާހަކަ އެއީ އެ މީހަކަށް ވެސް ވެދާނެ ކުރިން އައިސް ދެންނެވި މީހާއަށް ވެސް. ނުވަތަ އެނޫން އެހެން މީހަކަށް ވެސް. ކޮންމެއަކަސް އޭނާ އައިސް ބުނެފި އަނެއްކާ މިހާރު ތިމަންނަމެންގެ އެއްޗިހިތައް މިހާރު ހަލާކު، މުދާތައް ހަލާކުވާން ފަށައިފި. ފެން ގިނަވެގެން ފެން މީހުންނަށް ދަތުރުފަތުރު ކުރަން އުނދަގޫވެ މިހެން ގޮސް. އަނެއްކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުޢާ ކުރެއްވި ކަމަށް ވަނީ. އަދި އެ ވަގުތު ދުޢާ ކުރައްވަމުން އެކި ދިމަދިމާލަށް އިޝާރަތް ކުރެއްވި. އަނަސްގެފާނު ވިދާޅުވެފަވާ ރިވާޔަތުގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން އިޝާރަތް ކުރައްވާ ކޮންމެ ދިމާލަކުން އެއްކޮށް އަލިވެގެން ދާ ކަމުގަ ވިދާޅުވެފަވަނީ އަނަސްގެފާނު. އެހެންވީމަ މިއިން އަޅުގަނޑުމެންނަށް އެނގެން ދޭ އެބަ މި ޙަދީޘުން ވަރަށް ގިނަ ވާހަކަތައް ނުވަތަ ވަރަށް ގިނަ މަޢުލޫމާތު އޭގެ ޒާތުގަ އެބަ އެނގެން ދޭ. މިއިން އަޅުގަނޑުމެންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙައްޤުވަންތަކަން، އެކަލޭގެފާނަކީ އެއީ ޙައްޤު ނަބިއްޔެއްކަމާ، އަދި އެއީ ﷲ ގެ ޙަޟްރަތުން ވަޑައިގެން ހުންނެވި ބޭކަލެއްކަން އެބަ ކަށަވަރުވެގެން ދޭ. އެއީ ޢާއްމު އިންސާނަކަށް ނުކުރެވޭ ފަދަ ކަންކަން މި ވަގުތު މި ފެނިގެން މިދިޔައީ. އެއް ހުކުރުން އަނެއް ހުކުރަށް އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް މި ޙާދިސާއިން އެބަ އެނގެން ދޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނުބުއްވަތުގެ ތެދުކަން. އެއާ އެކު ހަމަ އެގޮތަށް އަޞްޙާބު ބޭކަލުންގެ ކަންކަމުގަ އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވުން، އެބޭކަލުން ކަންކަމަށް އެދުނީމަ، އެބޭކަލުން ކަންކަމުގަ ދެންނެވީމަ، އެކަންކަމުގެ ޙައްލު ހޯދާ ދެއްވާފަ، މަސައްކަތް ކުރައްވާފަ. އެހެންވީމަ މިއިން އަޅުގަނޑުމެންނަށް މި ސުވާލުގެ ޖަވާބު ވެސް އެބަ ލިބޭ އިނގޭތޯ؟ އެ ސުވާލުގެ ޖަވާބުގެ ގޮތުގަ ފެން، ވާރޭ ނުވެހުމަށް އެދި ދުޢާ ކުރެވިދާނެތޯ؟ އެގޮތުން ބަލާލާއިރުގަ ނުވެހުމަށް އެދި ދުޢާ ކުރެވިދާނެތޯ ބަލާލާފިއްޔާ، އަޅުގަނޑުމެން ނަބިއްޔާގެ ދުޢާއަށް ބަލާލާއިރު ނުވެހުމަކަށް ނޫން އެދިފަ ވަނީ. އެއީ އަނެއް ޢިބާރާތް ކުރެވިދާނެ ނުވެހުމަށް އެދިއޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ސީދާ ދުޢާއަށް ބަލާއިރު، اللهم حوالينا ولا علينا. އެކަލޭގެފާނު ކުރެއްވި ދުޢާއަކީ، އެ ވެހިގެން ބޯވެގެން އެއް ހަފްތާ ދިގުވެގެން ދިޔާމާ، އޭނަ އައިސް ތިމަންނަމެންގެ މުދާތައް ހަލާކުވެއްޖެ ބުނީ. ދެން އެކަލޭގެފާނު ކުރައްވާ ދުޢާއަކީ ތިމަންނަމެންނަށް ވާރޭ ނުވެއްސަވާނދޭވެއެކޭ ނޫން. ވާރޭ ތިމަންނަމެންގެ ހަލާކު ނުވާ އެއްޗެއްގެ ގޮތުގަ، اللهم حوالينا ولا علينا. އޭގެ މާނަ ވަށައިގެން ހުރި ފައިދާ ހުރި ދިމަދިމާލަށް ވާރޭ ބައްސަވާނދެއްވާނދޭ. އަޅުގަނޑުމެންނަށް ގެއްލުންވާ ދިމާލަށް ނުވަތަ އަޅުގަނޑުމެންގެ ބޯމައްޗަށް ކޯފާއެއްގެ ގޮތުގަ ވާރޭ ނުލައްވާނދޭ. އެހެންވީމަ މީން އެނގެން މިދަނީ ވާރެއަކީ އޭގެ ޒާތުގެ ރަޙްމަތެއް. އޭގެ ޒާތުގެ ރަޙްމަތެއް. އެއީ އެހެން ބައިވަރު އާޔަތްތަކުގަ އެކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، وأرسلنا الرياح بشرى بين يدي رحمته. ވައި އެބަ ތިމަން ރަސްކަލާނގެ ފޮނުއްވީމޭ، بشرى އުފާވެރިކަމުގެ ޚަބަރު. އުފާވެރިކަމުގެ ޚަބަރު މީހާގެ ހިތަށްވެސް، މީހާގެ ހަށިގަނޑަށްވެސް، މީހާގެ ހަންގަނޑަށްވެސް އޭގެ އުފާވެރިކަމުގެ ޚަބަރު. ނުވަތަ އުފާވެރިކަން އެބަ ލިބިގެންދޭ ވައި ޖެހިގެން އަންނައިރުގަ. بين يدي رحمته، އެކަލާނގެ ރަޙްމަތް ފޮނުވުމުގެ ކުރިއަށް މުޤައްދިމާއެއް ގޮތުގަ ވައި އެބަ އެކަލާނގެ އުފާވެރިކަމުގެ ޚަބަރު މީސްތަކުންނަށް ފޯރުކޮށްދިނުމުގެ ގޮތުން، ދެއްވުމުގެ ގޮތުން ވައި އެބަ ފޮނުއްވާކަން. އެހެންވީމާ، ހަގީގަތުގަ ވާރެއަކީ އެއީ ރަޙްމަތެއް. ދެން ވާރެއަކީ ކޯފާޔަކަށް ވެސް ވުން އެކަށީގެންވާ ހާލަތްތައް އެބަ އާދޭ. ކޮންމެ އެއްޗެއް ވެސް ހަމަ އޭގެން ރަނގަޅާ ނުބަޔާ ނުވަތަ އޭގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމަކަށް އިރާދަ ކުރައްވާފިޔާ އޭގެ ހެޔޮ ފެނިގެންދާނެ. ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭތި ހަމަ ނުބައި އެއްޗަކަށް ބަދަލު ކުރައްވަން ބޭނުންވެއްޖިއްޔާ، އެކަން ވެސް ހަމަ ވެގެން ދާނެކަން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތަށް މި ބީދައިން ހަމަ ވާރެއަކީ ވެސް ހަމަ އެފަދަ އެއްޗެއް. އެހެންނަމަވެސް ޢާއްމު އުޞޫލަކީ ވާރެއަކީ އިންސާނުންނަށް ރަޙްމަތަކަށް އަންނަ އެއްޗެކޭ. ޝޭޚް، އަޅުގަނޑުމެން ހަމަ މިރޭގެ ސުވާލުގެ ޖަވާބު އަޅުގަނޑުމެން ބޭފުޅުން ހަމަ ތި ގެނެސްދިނީ. އަޅުގަނޑުމެން ހަމަ ބޭފުޅުންގެ ސުވާލުތައް އެބަ ލިބެމުން ގެންދޭ. އެހެންނަމަވެސް ޝޭޚް، އަޅުގަނޑު ހަމަ އެ ސުވާލުތަކަށް ދިޔުމުގެ ކުރީގަ ހަމަ މި ޒަމާނާ އަޅުގަނޑު ހަމަ ގުޅުން ހުރި ސުވާލެއް މީ. މި ވާރޭ މީ މޫސުމީ ކަމެކޭ ވެސް ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ. އެހެންވީމަ މީ އަނެއްހެން ކޮންމެހެން އެ ގުދުރަތީ ކަންކަމާ ނުގުޅުނަސް ވެސް މި އާންމުކޮށް ރޭވިފަ އޮންނަ ގޮތުން ހަމަ މިސާލަކަށް ވަކި ދުވަސްވަރެއް މި އަންނަ އެއްޗެކޭ އެހެން ވެސް އެބަ ބުނޭ. އެހެންވީމަ މީގެ މި ރަނގަޅު ބުނުމަކަށް ވާނީ ކިހިނެއްބާ ހިތަށް އަރަނީ؟ އޭގަ ހަގީގަތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދުތަކަށް ބަލާއިރު، އަދި ޚާއްޞަކޮށް މުސްލިމުންގެ ޢަމަލުތައް، މުސްލިމުންގެ ޢަޤީދާ ބިނާވެފަ މި އޮންނަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދުގެ ދަށުން އެކަލޭގެފާނު އަންގަވާފާ ގޮތުގެ މައްޗަށް. އެހެން އެކަލޭގެފާނުގެ އިރުޝާދުތަކަށް ބަލާފިއްޔާ ފެނިގެން މި ދަނީ ތަޖުރިބާ ގޮތުން ވަކި ގޮތަކަށް ކަންކަން ކާއިނާތުގެ ނިޒާމުގެ ކަންކަމުގެ ތެރެއިން ބައެއް ކަންކަން ހުއްޓެއް ކަމަކު، އެކަންކަން ނިސްބަތް ކުރުމުގެ އަސްލު ފަރާތަކަށް ވާންޖެހޭނީ، ނިސްބަތުގެ އަސްލު ހައްގުވެރިޔަކަށް ވާންޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މިހާރު އަޅުގަނޑުމެންނަށް ވެސް ހަމަ ތަޖުރިބާއިން މި ރާއްޖޭގަ ވެސް އަދި ދުނިޔޭގެ އެހެނިހެން ގައުމުތަކުގަ ވެސް ހަމަ މޫސުންތައް އެބަ އާދެ. އިނގޭތޯ؟ ތަފާތު މޫސުންތައް އެބަ ހުރޭ. ބައެއް ގައުމުތަކުގަ ހަތަރު މޫސުން. އެއީ ރަބީޢު މޫސުމާ، އެއީ ގަހުގެ ފަތްތަކާ މޭވާ އަޅާ ދޮންވެ ރީތިވާ ބަހާރު މޫސުން. ހަމަ އެގޮތަށް ޚަރީފް މޫސުން، ފަތް ފައިބާ މޫސުން އެބަ އާދެ. ފިނި މޫސުން އެބަ އާދެ. ހޫނު މޫސުން އެބަ އާދެ. ރާއްޖޭގަ މި އޮންނަ ހުޅަނގު މޫސުމާ، އިރުވައި މޫސުމާ. ދެން މީގަ ވިއްސާރަ މޫސުމެއް ވެސް އެބަ އާދެ، ވިއްސާރަ ވެސް އެބަ އާދެ މީގެ ތެރޭގަ. ދެން މީގެން މި ފަހަކަށް އައިސް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އައިސް ކުރީ ޒަމާނުގަ ގާތްގަނޑަކަށް މީގެ ކުރިން އަޅުގަނޑުމެން 20އަކަށް 25އަކަށް އަހަރު މުސްކުޅިން ކައިރިންނާ ފެންނަމުން ދިޔަ މަންޒަރުތައް ހަމަ ދާދި އެއްގޮތަކަށް ކަންތައްތައް މާބޮޑު ތަފާތެއް ނެތި އެއް ދުވަސްވަރެއްގަ ހަމަ ހަޅަޖެހުމާ، ކަނޑުގަދަވުމާ މި ކަންތައްތައް އެބަ އާދޭ. އެހެންވެ ނިޒާމީ ކަންތައްތައް ﷲ ލައްވާފަ ވުން، ވަކި އުސޫލަކުން ލައްވާފަ ވުމަކީ އެއީ އެކަލާނގެއަށް އެކަންކަން ނިސްބަތް ނުކުރަން ޖެހޭ ސަބަބެއް ނޫން. އެކަލާނގެ އެކަންކަން ލައްވާފަ ހެރީ އިންސާނާއަށް ބުއްދި ދެއްވާފަ ހުރީމަ ބުއްދީގެ ދަށުން އެކަންކަން ވިސްނާގަނެ، އިންސާނާ ދުނިޔޭގަ އެއްޗިހި ތަހުލީލުކޮށް، އިންސާނާއަށް ދުނިޔޭގެ ކަންކަން ވާގޮތް ވިސްނާދިނުމާ، ޢިލްމު ޙާޞިލު ކުރުމާ، އެކަކު އަނެކަކަށް ވުރެ ކުރިއަރާ ދިޔުމާ، އެއްބަޔަކު އަނެއްބަޔެއްގެ އެހީގަ އެކަކު އަނެކަކަށް ލިބިފަހުރި މަޢުލޫމާތު ބަދަލުކުރުމާ، މިކަންކަމަށްޓަކާ. އޭގެ މާނައެއް ނޫން ﷲ ގެ ކިބައިން އެކަން ނަފީ ކުރާކަށް. އެހެން ކުރާ ކަމަށް ވަނީ، މިހާރު މިސާލަކަށް މިހެން އަޅުގަނޑުމެން މިހެން ތިއްބާ، މިސާލަކަށް މި ލަކުޑިގަނޑެއް ދެއްތޯ، މި ދަށުގަ މި ވަނީ ލަކުޑިގަނޑެއް، އެހެންނޫންތޯ؟ މި ލަކުޑިގަނޑެއް ވެއްޖިއްޔާ، މި ލަކުޑީގެ ހަމަ ދަށުން ކުއްލިއަކަށް ފަތްފަޅާގެން ނިރުފަޅާ މިތަނުން ގަސްފަޅާ މޭބިސްކަދުރު އަޅާ ނޫނިއްޔާ ކުރުނބާ އަޅާ، މިހެން ވާން ވެއްޖިއްޔާ އިންސާނާޔަކަށް އެއްވެސް ގޮތަކަށް ވިސްނުމުގެ ޖާގައެއް ނީންނާނެ. އެހެންވެ މަރުވެފަ ހުރި ލަކުޑިގަނޑެއް ވެއްޖިއްޔާ އެ މަރުވެފަ ހެރީ. އެޔަކު ނުފަޅާނެކަން އަޅުގަނޑުމެންނަށް އެނގޭ. ޢާއްމު އުސޫލަކުން. އެއީ ދުނިޔޭގަ ﷲ ހިންގަވާ ނިޒާމު. އެ ނިޒާމުގެ ދަށުން މިކަންކަން ހިނގާނީ. އެކަމަކު ބައެއް ޚާއްޞަ ޙާލަތްތައް ﷲ ކުޅަދުންވަންތަ ވެއްޖިއްޔާ ހިނގާނެ. އެއީ އަޅުގަނޑު ގަބޫލު ކުރަންޖެހޭ ނަބީ ބޭކަލުންގެ ނަން މުޢުޖިޒާތް އަންނަ ފަދައިން ހަމަ އެގޮތަށް ބައެއް އަޅުތަކުންގެ މައްޗަށް ވެސް ކަރާމާތް އެބަ ފާޅުކޮށްދެއްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އާދަޔާ ޚިލާފުކަން. އެނޫން އެހެން ކަންތައްތައް ހިނގާނީ ދުނިޔޭގެ ޢާއްމު ނިޒާމް ބުއްދީގެ ހަމަތަކާ އެ އޮންނަ އުސޫލެއްގެ ދަށުން. އެހެންވީމާ، އަޅުގަނޑުމެން ނިކަން ބަލަވާ ހިނގާ ފިރިހެނަކާ އަންހެނަކާ ދެމީހުންގެ ޒަރީޢާއިން، وخلق منه الزوجين الذكر والأنثى. ފިރިހެން ޖިންސާ އަންހެން ޖިންސާ ދެ ޖިންސުގެ ޒަރީޢާއިން އިންސާނުން މި އުފައްދަވަނީ. އެއީ ޢާއްމު އުސޫލު. އެހެން ވިޔަސް، ޢީސާ ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފައްދަވާ ތަފާތު ގޮތަކަށް. ހަމަ އެގޮތަށް އާދަމް ޢަލައިހިއްސަލާމް، ޙައްވާގެފާނު މި ގޮތްގޮތަށް ﷲ ގެ ކުޅަދުންވަންތަކަމެއް މި އުފެއްދެވުން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ، މި ނިޒާމް މިހެން އޮތެއް ކަމަކު އަޅުގަނޑުމެން ޖެހޭނީ، އަޅުގަނޑުމެންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެން އިރުޝާދު ދެއްވާފަ، މުސްލިމުން އިސްލާމް ކަމުގެ ތިބޭ އުސޫލުން އެ އިހުސާސްވާ ފަދައިން އެގޮތުގެ މަތިން ﷲ އަށް ކިޔަމަންގަތުން އަދާކުރުމުގެ ގޮތުން އެކަލާނގެ ނިސްބަތް ކުރަން. މިހާރު އެހެން ވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްފަހަރަކު ވާރެޔާ، ވާރޭ ހަމަ ވެހުނު، ނަމާދެއްގެ ނިމޭތަނަށް ވާރޭ ވެހި، އެކަލޭގެފާނު ނަމާދުން އެނބުރި ވަޑައިގެން ޙަދީޘް ކުރައްވަނީ، މިއަދު އެއްބަޔަކު ﷲ ވަޙީ ކުރައްވައިފިޔޭ، މިއަދު ތިމަން ﷲ ގެ އަޅުތަކުން ކުރެ އެއްބަޔަކު ކާފަރުވެއްޖެ ތިމަންނަ. أصبح مؤمن بي، أصبح مؤمن بي وأصبح عبادي مؤمن بي وكافر بي. ތިމަން ކަލޭގެފާނު، ތިމަން ﷲ ގެ އަޅުތަކުން ކުރެ ބައެއް އަޅުން މިއަދު ތިމަން ﷲ އަށް ކާފަރުވެއްޖެ، އަނެއްބަޔަކު އީމާން ވެއްޖެ. ދެން ޙަދީޘް ކުރައްވަނީ، فمن قال مطرنا بنوء كذا وكذا فذلك كافر. މިވެނި އެވެނި ނަކަތެއްގެ ސަބަބުން އެވެނި ނަކަތެއް މެދުޖެހުނީމަ، މިވެނި ނަކަތެއް އާމަ ލާގަތީމައޭ ވާރޭ މި ވެހުނީ ބުނި މީހުން ތިމަން ރަސްކަލާނގެ ކާފަރުވެއްޖެ. އެވެނި މިވެނި ނަކަތެކޭ ނުބުނެ، ތިމަން ﷲ ގެ ރަޙްމަތުންނޭ، مطرنا بفضل الله ورحمته، ﷲ ގެ ފަޟުލުވަންތަވެރިކަމާ، ﷲ ގެ ރަޙްމަތްވަންތަކަމުން ތިމަންނަމެންނަށް ވާރޭ ވެއްސެވިއްޔޭ. މިހެން ބުނި މީހުންނަކީ ތިމަން ރަސްކަލާނގެ އީމާންވި މީހުންނޭ. އެހެންވެ މީން އަޅުގަނޑުމެންނަށް އެނގޭ، އަޅުގަނޑުމެންގެ ލަފްޒުތައް އެބަ ޖެހޭ އަދަބުވެރި ކުރަން. އިސްލާމް ދީނުގެ މައްޗަށް އަޅުގަނޑުމެންގެ ދޫ އެބަ ޖެހޭ އިސްލާމް ކުރަން. އިސްލާމް ކުރަން. ادخلوا في السلم كافة. އެކީ އެކެއްޗަކަށް އިސްލާމް ދީނަށް ވަންނަ، އެއީ ހަމައެކަނި ޢަޤީދާ އެކަންޏެއް ނޫން. ދުލާ ޙަރަކާތާ ހުރިހާ ކަންތައްތަކެއް އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ އަންނަ ގޮތުގެ މައްޗަށް ކުރަން. އެހެންވީމަ، މި ވިއްސާރަޔަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި ޤައުމުތަކަށް އެކި މިންވަރަށް އެކި ފަހަރު އެކި ޒަމާންތަކުގަ ވެއްސަވާ އެއްޗަކަށް ވުން އެކަށީގެންވާ އެއްޗެއް. އެހެން ވިއެއް ކަމަކު، އެކަލާނގެ ބޭނުން ގަޑިއަކު ބޭނުން ދިމާލަކަށް ވިއްސާރަ ފޮނުއްވާނެ ކަމުގެ ކަށަވަރުކަން އަޅުގަނޑުމެން އޮންނަން ޖެހޭނެ. އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ ދިމަޔަކަށް އެ ވެއްސަވަނީ، އެކަލާނގެ އިރާދަ ނުކުރައްވާ ދިމަޔަކުން އެ ވިއްސާރަ ނަންގަވަނީ. ކިތަންމެ ވަރަކަށް ވެހޭނެ ހުރިހާ ސަބަބުތަކެއް ޖަމާ ވިޔަސް ނުވެހޭނެކަން. ބައެއްފަހަރު ސަބަބު ޖަމާ ކުރައްވާފަ ނުވެއްސަވާ ހުންނަވާނެ. އަނެއްބައިފަހަރު ސަބަބު ޖަމާ ނުވެސް ކުރައްވާ ހުންނަވާނެ. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެން އީމާންވާން ޖެހޭނެ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން ދުނިޔޭގެ ނިޒާމް ކޮންޓްރޯލް ކުރައްވާ، ދުނިޔޭގެ ނިޒާމަށް ބާރު މި ފޯރުވަނީ. އަޅުގަނޑުމެން ނޫންކަން ދުނިޔެ ހޫނު ކުރަނީ، ދުނިޔެ ފިނި ކުރަނީ، ދުނިޔޭގެ އެއްޗިހި މަދު ކުރަނީ، ދުނިޔެ ގިނަ ކުރަނީ. އެހެން އަޅުގަނޑު ދަންނަވާނީ، މީތިން އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭ އެބަ. ދުނިޔޭގެ ބައެއް ޖަނަވާރު މަދުވާތީ، ބައެއް ގަސްގަހާގެހި މަދުވާތީ، އެއްޗިހި ގެއްލިގެން ދާތީ، އިންސާނުން އެކަމާ އުޅެ، އެކަމާ އިންސާނުންނަށް ﷲ ޖައްސަވާފަހުރި އަސްލު ކަންތައްތައް ދޫކޮށް، އަޅުކަން ކުރުން، ﷲ އަށް އަޅުކަން ކުރުމާ، ﷲ އެއްކައުވަންތަ ކުރުމާ، އެކަލާނގެ އަމުރު ކުރައްވާފަހުރި އެންމެހާ ކަމެއް ދޫކޮށް، ތިމާވެށި ހިމާޔަތްކުރަން، މިޔަރު ހިމާޔަތްކުރަން، ކަހަނބު ހިމާޔަތްކުރަން، އެއްޗިހި ނެތިގެން ދާނެތީ. މީ ﷲ ޖައްސަވާފަހުރި ވަޒީފާއެއް ނޫނޭ އިންސާނުންނަކަށް. އެކަލާނގެ ވަކި މިންވަރަކަށް އެއްޗިހި ލެއްވިއެއް ކަމަކު، އެއީ އެ ހުސްވުމާ ގިނަކުރުމުގެ ވަޒީފާ އިންސާނުންނަކާ ނެތް ﷲ ހަވާލު ކުރައްވާފަ. އެކަލާނގެ ކުރައްވާ ކަމެއް. އެ ބައެއް މީހުންނަށް ލިބޭނެ، ބައެއް މީހުންނަށް ނުލިބޭނެ. ﷲ ހަލާލު ކުރެއްވި އެއްޗިހި ކާންވީ. ﷲ ޙަރާމް ކުރެއްވި އެއްޗިހި ދޫކުރައްވާ. ބައެއް ފަހަރު މީއްޗިހި ހަލާލު ކުރައްވާ، އަނެއް ބައެއް ފަހަރު މީއްޗިހި ޙަރާމް ކުރައްވާ. އެބަޔަކަށް އަނެއްކާ އެހެން ބަޔަކަށް އެއްޗިހި ޙަރާމް ކުރައްވާ. އެއީ ﷲ ގެ އިރާދާގެ ތެރޭގަ ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިމްތިޙާނު ތެރޭގަ ހިނގަމުންދާ އެއްޗެއް. އާދެ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މި މައުޟޫޢަށް ކޮންމެސް ވަރަކަށް މިހާރު ވާހަކަ ދެއްކި. ދެއްކިއްޖެ. އަޅުގަނޑުމެން ހަމަ މި ސުވާލުތައް ބޮޑު ބައިވަރު ދެވިފަ އެހެންނަމަވެސް މި އަދި ހަމަ މި މައުޟޫޢުގަ ހަމަ އަޅުގަނޑުމެން އެހެންވީމަ ކަންބޮޑުވާން ޖެހޭ ކަމެއް ނޫނޭ. އެ ބައެއް އެއްޗިހި މަދުވުމުގެ ސަބަބުން މިހާރު އަޅުގަނޑުމެން މިސާލަކަށް މިހާރު މިޔަރު ގިނަވެގެން މީހުންތައް މި ޝަކުވާ ކުރަނީ. ހަމަ މިހާ އަޅުގަނޑުމެންނަށް ފައިދާ ހުރި ކަންކަމުގަ ބޭނުންކޮށް އެއްޗިހި ނަގާ ވިއްކާ، އޭގެން ރައްޔިތުންނަށް ލިބެން ޖެހޭ ފައިދާތައް ހޯދަން މީ އެއީ ހަމަ ވަރަށް ރަނގަޅު ކަންކަން އެ ހުންނަނީ. އެ ﷲ ދެއްވި ނިޢުމަތްތައް. އެހެން ނިޢުމަތްތައް ބޭނުން އަޅުގަނޑުމެން ކުރަން ދަސްކުރަންވީ. އެ ނިޢުމަތްތައް ދެއްވީމާ އޭގެ ބޭނުން ނުކޮށް އެއިން އަމިއްލައަށް މަޙްރޫމްވުމަކީ އެ ވަރަށް ބޮޑު މޮޔަކަމެއް. އަމިއްލައަށް މަޙްރޫމްވާ ގާނޫނު ހަދާ އެއްޗިހި ހިމާޔަތްވަނީ، ހިމާޔަތް ކުރަނީ ކިޔާ އެއްޗިހި ހިމާޔަތެއް ނުކުރަން އަޅުގަނޑުމެންނަކަށް. އެއްގޮތަކަށް ވެސް. ޝޭޚް، އަޅުގަނޑުމެން ހަމަ މި ކުރިން ދެންނެވި ވަރަށް ބައިވަރު ސުވާލުތައް އެބަހުރި. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން މި ހިސާބު ބޭފުޅަކާ ގުޅިފަ މިވަނީ. އެހެން އަޅުގަނޑުމެން ހަމަ އެ ބޭފުޅާގެ ސުވާލަށް ފަހުގަ އަޅުގަނޑުމެން ބްރޭކަށް ގޮސްލާނެ. އެހެންނަމަވެސް މިވަގުތު ހަމަ އެ ބޭފުޅާ އަޅުގަނޑު ފުރުސަތު ދޭން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް އައްސަލާމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ކިހިނެއްތޯ؟ ވިދާޅުވެ ސުވާލު. އަޅުގަނޑު ދެ ސުވާލެއް އެބައި. އެއް ސުވާލަކީ، އަޅުގަނޑުމެން ކުޑައިރު އާންމުކޮށް އަޅުގަނޑުމެން ކޮށްއުޅުނު މި ދޫނި ހިފާ ކަންތައް ކުރުން. ދޫނި ހިފައިގެން އެ ވިއްކައިގެން އެ އާމްދަނީ ހޯދާ ކަންތައް ކުރުން. މިހާރު ވާގޮތަކީ ދައުލަތުން މިއޮންނަނީ ދޫނި ހިފުން މަނާކޮށްފަ، ދޫނި ހިފައިފިއްޔާ ޖޫރިމަނާ ކުރުމަށް މިކަންތައްތައް އެބަ ކުރެވޭ. އެހެންވީމަ އަޅުގަނޑު ސުވާލަކީ، ދައުލަތަށް މި ރައްޔިތުން އައްޔަން ކުރާ ވެރިން ނޫނީ ދައުލަތުގެ ވެރިންނަށް ލިބިގެންވާ ބާރެއްތޯ އެއީ؟ އަނެއްހެން ބުނަންޏާ ﷲ ތަޢާލާ ހުރިހާ އެއްޗެއް އުފެއްދެވި ކަމަށް މިވަނީ އިންސާނުންނަށްޓަކާ. ނޫނީ ސޫފާސޫފި ގަސްގަހާގެހި. ދެން އަޅުގަނޑުމެން އޭގެން ބޮޑު އާމްދަނީއެއް ހޯދާ ކަންތައްތައް ކޮށް މިހެން ކޮށްއުޅުނު އެއްޗެއް ކަސްދާ ސަރުކާރުތަކުން މި މަނާކޮށްލަން. މަނާކޮށްލީމަ އަޅުގަނޑުމެންނަށް އޭގެން ލިބެމުން ދިޔަ އާމްދަނީއެއް ނުލިބޭ. އަދި އެ މިހާރު އަޅުގަނޑުމެން މިހާރު މިތިބީ އުމުރުން ގާތްގަނޑަކަށް 50 މައްޗަށް ގޮއްސަ. މިހާރު އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އެއްކަލަ ނުހިފީމަކާ ދޫނި ގިނަވެގެން ދޫނި އުޅޭ ތަނެއް ވެސް. ދެން އަނެއް ސުވާލެއް ގޮތުގަ މިއޮތީ އަޅުގަނޑުމެން އާންމުކޮށް ކާއުޅުނު އެއްޗެއް މި ހަމަ މިޔަރު މަސް، ވެލާ މަސް އެއްޗެހި. ދައުލަތަކުން ހަމަ ކަސްތާ ވަރަން މާދަމާ ފެށިގެން ވެލާ މަހަކީ ކެއުން މަނާ އެއްޗެކޭ، ޙަރާމް އެއްޗެކޭ. ދެން އެއްބައިމީހުންނަށް ވާގޮތަކީ ބިރުން ނުކެރޭ މީހަކު ވެލާ މަސްކޮޅެއް ދިނަސް ކާކަށްވެސް އޭނާ ކުށްވެރިވާނެ ކަމަށް ބަލާ. އަޅުގަނޑު ސުވާލަކީ މިގޮތަށް ﷲ ތަޢާލާ މި ލައްވާފައިވާ ތަކެތި އެއްވެސް މީހަކަށް ލިބިގެންވާ ބާރެއްތޯއޭ މީ މިގޮތަށް ޙަރާމް ކުރުމުގެ ބާރު މީ؟ އިތުރު ސުވާލެއް އެބައޮތްތޯ؟ ނޫން، ނޫން، ދެން ނެތް. އާދެ، އަޅުގަނޑު ބަލަން ހަމަ ޖަވާބު އެބައޮތް. ސުވާލު ސާފު ދެއްތޯ؟ ސުވާލު ވަރަށް ސާފު އިނގޭތޯ. އެހެން އަޅުގަނޑު ދަންނަވާނީ، ޖަވާބުގަ އަޅުގަނޑު ދަންނަވާނީ، އެއްވެސް މީހަކަށް އޮތް ހައްގެއް ނޫނޭ، އިންސާނުންގެ މައްޗަށް އެއްޗެހި ޙަރާމް ކުރުމާ، އެއްޗެހި ޙަލާލު ކުރުން. އެ ހައްގު އޮތީ ﷲ އަށް އެކަނި. އެހެންވީމަ، ألا له الخلق والأمر. އުފެއްދި ފަރާތަށް އޮތީ އެ ފަރާތް އުފެއްދެވި އެއްޗެހީގެ މައްޗަށް އަމުރު ކުރުމުގެ، ހަގީގީ އަމުރު ކުރުން. ދެން އޭގެ ދަށުން ހުރި އަމުރުތައް ކުރެވިދާނެ. މިހާރު މިސާލަކަށް، އެކަލާނގެ ދެއްވި އަމުރުގެ ދަށުން ހުންނަ އަމުރު، އެއީ ވެރިމީހާ އަމިއްލައަށް ކުރަންޖެހޭ، ނުވަތަ މައިންބަފައިން، ނުވަތަ ފިރިމީހާ އަނބިމީހާ ކުރާ އަމުރު، ނުވަތަ މައިންބަފައިން ދަރިންނަށް ކުރާ އަމުރު، ނުވަތަ މަސްއޫލުވެރިން އެ މީހުންގެ ދަށުގަ ތިބޭ މީހުންނަށް ކުރާ އަމުރު، އެ އިންތިޒާމް ކުރުމަށްޓަކާ ދެއްވާފަ ހައްގުގެ ތެރެއިން އޮންނަ އެއްޗެއް. އެ ހުރިހާ އަމުރެއްވެސް ތަބާވެގެން ދާނީ ﷲ އާ ރަސޫލަށް ތަބާވުމުގެ ތެރެއިން. އެކަލާނގެ އަމުރުތަކާ ޚިލާފަށް، އެކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަމުރުތަކާ ޚިލާފަށް އެއްވެސް އަމުރެއް ކުރެވިގެން ނުވާނެ. އަދި އެ އަމުރު ކުރެވުނަސް އެޔަށް ތަބާވުން ވެސް ހުއްދަވެގެން ނުވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ، لا طاعة لمخلوق في معصية الله. ﷲ ގެ ރުއްސުމެއްގަ އެހެނިހެން، އެހެން މަޚްލޫޤަކަށް، އެއްވެސް މަޚްލޫޤަކަށް ކިޔަމަންވުމެއް ނެތޭ. އެހެންވެ މީގެން އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން ޙަޤީޤީ މުޠްލަޤް އަމުރުވެރިޔަކީ. އެހެންވީމަ އެކަލާނގެ އަމުރު ކުރައްވާނެ، لا معقب لحكمه، އެކަލާނގެ ޙުކުމްފުޅަކަށް ފަހަތުން ގޮތް ކިޔާނެ މީހަކު، ކެންސަލް ކުރާނެ މީހަކު އެ ނޯންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އޮތީ ﷲ އަންގަވާފަވާ ކަންތައްތަކަށް ތަބާވުން، ﷲ ޙަލާލު ކުރެއްވި އެއްޗިހި އަޅުގަނޑުމެން އިސްރާފަކާ ނުލާ އެ ބޭނުންކޮށް އެކަލާނގެ ޝުކުރު އަދާކުރުން، ﷲ ޙަރާމް ކުރެއްވި ތަކެތިން އަޅުގަނޑުމެން ދުރުވުން. އެ އޮތް އެއްޗަކީ. ދެން އެ ބޭފުޅާ އެ ކުރެއްވި މި ސުވާލުގަ އެބަ އާދޭ ކުޑަ އުނިކަމެއް. އެއީ، އެ ބޭފުޅާ ސުވާލު ކުރެއްވި ތިމަންނަމެން ކުޑައިރު ކުރީ ޒަމާނުގަ ދޫނިތައް ހިފާ، ދޫނި ހިފާ އުޅެމޭ. މިހާރު ވަނީ މަނާ ކޮށްފައި ދޯ. ދޫނި ހިފުން މަނަލެއް ނޫން. އިނގޭތޯ އަދިވެސް. ދޫނި ހިފޭ. ބައެއް ވައްތަރުގެ ދޫނި މިވަނީ ހިމާޔަތްކޮށްފަ. ހުރިހާ ދޫންޏެއް ނޫން. ބައެއް ދޫނިތައް މިވަނީ އެ ގާނޫނުތަކުގެ ދަށުން އެ ބުނާ ގޮތަށް ހިމާޔަތްކޮށްފަ. އެއީކީ އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް ނޫން، ކުރަން ކޮށްގެން ވާނެ ކަމަކަށް. ސަބަބަކީ އެ ކުރުމަކީ އެއީ ހަމަ މޮޔަ ކަމެއްގެ ސަބަބުގެ ގޮތުގަ މިވަނީ. އެއީ އެމީހުން އެ ކުރާ ސަބަބު އެހެނިހެން މީހުންނަށް ވެސް އެބަ ފެތިގެން ދޭ. މިހާރު މި ޖީލުގެ އަހުލުވެރިންނަށް މި މަނާ ކުރަނީ މި އެއްޗެހި. އެއީ ކީއްވެ؟ ދެން އަންނަ ޖީލަށް ނުލިބިދާނެތީ. ދެން އަންނަ ޖީލުގެ އަހުލުވެރިން ވަކި ވައްތަރެއްގެ ދޫންޏެއް ކެއުމުން، ވަކި ވައްތަރެއްގެ މަހެއް ކެއުމުން މަނާވެ، މަޙްރޫމް ވެދާނެތީ. މި ކުރަނީ ކޮން ކަމެއް؟ މި ބައި މީހުން މަޙްރޫމް ކުރަނީ. ހަމަ އެއްކަމެއް މި ކުރެވުނީ. އެމީހުން މަޙްރޫމް ވެދާނެތީ ކުރިޔާލާ މި މީހުން މަޙްރޫމް މި ކުރަނީ. މީ ކިހާ ކަނޑުކުސް ކަމެއް؟ އެހެންވީމަ މި މީހުން މަޙްރޫމް، ﷲ ދެއްވާފަ ތިބި މީހުން މަޙްރޫމް ކޮށްގެން ނުވާނެ. އެއްވެސް މީހަކު ހައްގެއް ނޫން. އެގޮތަށް ގާނޫނުތައް ވެސް އަޅުގަނޑުމެން ދެންނެވި އެހެން ހެދުމުގެ ހައްގެއް ނެތޭ. އެއްވެސް ހާލެއްގަ އެހެން ހެދުމުގެ ހައްގެއް ނެތް. އިންސާނުންނަށް އޮތީ ﷲ ދެއްވާފަ ހުރި ނިޢުމަތްތަކުން ބޭނުން ހިފާ އެއްޗިހި މީހުންނަށް ފަސޭހައިން ލިބޭނެ ގޮތް ހަދާ، އެހެނެއް ނޫން. އެބަހުރި ނިޒާމްތަކެއް ކަނޑައަޅުއްވާފަ ހުރި. މިސާލަކަށް ރަށަކަށް ބައިވަރު މަސްތަކެއް ވަންނަނީ، މުރި މަސްތަކެއް. ވަންނަ އިރުގަ ބައިވަރު މީހުން ވަކިވަކިން މިހެން ބާނަން މިތިބީ. ތިއްބާ މީހަކު އައިސް އެއްކޮށް ދާއަޅަނީ. ދާއެޅުން މަނާ ކުރުން. ސަރުކާރުން ނުވަތަ އެރަށުގެ ކައުންސިލުން މަނާ މިކުރަނީ. މީހަކު އައިސް ބުނަނީ، އޭ، ތީ ﷲ މަނާ ކުރެއްވި ކަމެއް ނޫން، ކައި ކީއްވެ މަނާ ކުރަނީ؟ އެހެނެއް ނުއެއް ބުނެވޭނެ. ސަބަބަކީ ކޮބާ؟ އެއީ މުޅި އާއްމު މަސްލަހަތު ހިމާޔަތް ކުރުމަށްޓަކާ އެމީހުން ހުރިހާ އެންމެންގެ ކިބައިން މަޙްރޫމް ކުރަނީއެއް ނޫން، ހުރިހާ އެންމެންނަށް ލިބޭ ގޮތަށް ގަވާއިދެއް އެ ހަދަނީ. އެހެން ވެއްޖިއްޔާ އެ ގަވާއިދަކީ އެ ނިޒާމީ މަސްލަހަތުގެ ދަށުން ޝަރީއަތް ތަންދޭ ގަވާއިދެއް. އެ ގަވާއިދު ދު މައްސަލައެއް. އެކަމު ދާއިމީކޮށް މުޅި އުމުރަށް އިންސާނުންނަށް އެކީ އެކައްޗަކަށް، އަނެއް ވެލާމަސް ނުލިބޭ ގޮތަށް، ދޫނިމަސް ނުލިބޭ ގޮތަށް މަޙްރޫމް ކުރުން މީ ހަމަ ކަނޑައެޅިގެން ގޯސް. ބޮޑެތި ޖަރީމާތައް އެއީ. އެކަންކަން ކޮށްގެން ނުވާނެ. މީހުންނަށް ލިބޭ ގޮތަށް ﷲ ޙަލާލު ކުރެއްވި އެއްޗިހި ގިނަ މީހުންނަށް އޭގެ ފައިދާ ނެގޭ ގޮތަށް ބެހެއްޓުން މުހިންމީ. އަދި އެމީހުން އެ ބުނަނީ މިހާރު ނަގާފިއްޔާ މަދުވެގެން ދާނެ ހުސްވެގެން. އެ މުޅިން ގޯސް ވާހަކަ. އެމީހުންނަށް ހަވާލު ކުރެއްވި ވަޒީފާއެއް ނޫން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް މަދުވާކަށް، މަދުވީމަ ގިނަ ކުރާކަށް. އެ ވަކި މިންވަރެއް ހައްދަވާފަ ހުންނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ވަޙީ ކުރައްވާފަ، "إنا كل شيء خلقناه بقدر." މިނިކާވަގުވެސް ވަކި މިންވަރަކަށް، މިޔަރުވެސް ވަކި މިންވަރަކަށް ތިމަންރަސްކަލާނގެ އުފައްދަވާނެ. އެކަމު އޭގެ މާނައެއް ނޫން. އެމީހުންނަށް އެއްޗިހި މިހާރު ދިވެހިރާއްޖެއަށް ދޭނީ 30,000 މިނިކާވަގު. ބްރެޒިލްއަށް ދޭނެ 50 މިލިއަން މިނިކާވަގު. އެހެންނެއް ކަނޑައަޅާކަން ﷲ ނެތް އަންގަވާފައި. އެހެންވީމަ، މިކަމުގަ އަޅުގަނޑު ދަންނަވާނީ މިއެއްޗެހި އެބަ ޖެހޭ އަޅުގަނޑު ދީން ދަސްކުރަން އެބަ ޖެހޭ. ދީން ދަސް ނުކޮށް އުޅެން ހަދާގެން ދުނިޔޭގެ މިހުންނަ ފާޑު ފާޑުގެ ޕްރޮޕެގެންޑާތައް އަޅުގަނޑު ސިކުނޑީގެ ތެރެއަށް މި ވަންނަނީ. ވަނީމަ ދެން މި ކުރާ ކަމަކީ 350 ޖަހައިގެން މޫދަށް އެރި ދުނިޔެ ފިނިކުރަން ވެގެން ބައެއް މީހުން ތިބިދާނެ. އެހެން ކަމަކު ނުދާނެ. އިނގޭތޯ؟ އޭގެން ވާނެ އެއްވެސް ފައިދާއެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުބޫބިއްޔަވަންތަކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް އެއީ. ދުނިޔޭގެ ހުރިހާ އެއްޗިއްސެއް ކޮންޓްރޯލް ކުރުމަށް ދުނިޔޭގެ އިރުހަނދު މި ހިނގާ ގޮތާ މި އެންމެހާ ނިޒާމްތަކެއް ކުރުން. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގެ ކިތަންމެ އާޔަތެއްގަ މިކަންކަން ބަޔާން ކުރައްވާފައި ވަނީ. ކިތަންމެ އާޔަތެއްގަ، لا الشمس تجري، والقمر قدرناه منازل حتى عاد كالعرجون القديم، لا الشمس ينبغي لها أن تدرك القمر ولا الليل سابق النهار وكل في فلك يسبحون. ހުރިހާ އެއްޗެއް އޭގެ ފަލަކުގެ ތެރޭގަ ފަތަފަތާ އޮންނާނެ، ދަތުރުކޮށްކޮށް އޮންނާނެ، އެއީ ﷲގެ ނިޒާމުގެ ތެރޭގަ. އެ ނިޒާމަކާ އިންސާނުންނަކަށް ނުކުޅެވޭނެ. ކުޅެން އުޅުނަސް އެ މީހަކު ވާނީ ހަމަ ވަރުބަލިވެގެން ކަންފަތިވެގެން އެންމެ ފަހުން ނުކުޅެދިގެން ދާންޖެހޭ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން އިންސާނުންނަށް ޖައްސަވާފަވާ ކަންތައްތައް އަޅުގަނޑުމެން ހަވާލުވެގެން ކުރަމުން ދާންޖެހޭ. އޭރުން އެ އަޅުގަނޑުމެން އެ ކަމަކަށްޓަކާ އަޅުގަނޑުމެން އުފެއްދެވި ކަމުގަ އެ އުޅެވެނީ، ތަހުގީގު ކުރެވެނީ. އާދެ. އާދެ، އަޅުގަނޑު ހަމަ ވަރަށް ތަފްސީލު ދެއްވާ ޝޭޚު މި ހިސާބު ހަމަ އެ ސުވާލުތަކެއް ދެއްވީ. ހަމަ އިތުރު ސުވާލު ވެސް އެބަހުރި. އެހެންނަމަވެސް މިވަގުތު ހަމަ އަޅުގަނޑު ޕްރޮގްރާމް ކުޑަކުޑަ ވަގުތުކޮޅަކަށް އަޅުގަނޑު މެދު ކަނޑާލަން. އަދި އެއަށްފަހުގަ ތިބޭފުޅުން ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅެއް ތެރޭ އަޅުގަނޑު ބައްދަލުކޮށްލާނަން. އަދި ބްރޭކަށް ފަހު ތިބޭފުޅުންގެ ސުވާލުތަކަށް އަޅުގަނޑު ޖަވާބު އަރުވަމުން ގެންދާނަން އިންޝާﷲ. އެހެން މި ހިސާބު ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް އަޅުގަނޑު ޕްރޮގްރާމް މެދު ކަނޑާލަން. އަދި އަޒީޒް އަފްހަރު، މިރޭގެ ސުވާލަކީ ކޮބާ ޕްރޮގްރާމް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މިރޭގެ ޕްރޮގްރާމުގަ ސުވާލަކަށް މިއޮތީ ވިއްސާރަ ނުވެއްސުމަށް ދުޢާ ކުރެވިދާނެތޯ؟ މި ސުވާލު ޖަވާބު އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުން ގެނެސްދީފައިވާނީ. އަޅުގަނޑުމެންނަށް ތިބޭފުޅުންގެ ސުވާލުތައް ލިބިފައި އެބަހުރި. އެހެންނަމަވެސް މި ހިސާބު ހަމަ އަޅުގަނޑުމެންގެ ބެލުންތެރިޔަކަށް ގުޅިފަ މިވަނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކިހިނެއްތޯ؟ މިހާރު އަޅުގަނޑުގެ ސުވާލަކީ މި ފަރުޟު ނަމާދަށް ފަހުގަ އާޔަތުލް ކުރްސީ ކިޔަން އޮވޭ ނޫންތޯ؟ ދެން މި ކިޔަން މި ޖެހެނީ ހަމަ ސަލާމް ދިނުމަށް ފަހުގަތޯއޭ، ނޫނީ ޒިކުރު ތަސްބީޙަ ކިޔާ ނިމިގެންތޯއޭ، ނުވަތަ ކިޔަން މި ޖެހެނީ ކިތައް ފަހަރުތޯއޭ؟ އިތުރު ސުވާލެއް އެބައޮތްތޯ؟ ނޫން، އިތުރު ސުވާލެއް ނެތް. އާދެ، ޝޭޚް ކުރިއަށް. އާދެ، އާޔަތުލް ކުރްސީ ކިޔާނީ ޒިކުރު ތަސްބީޙައަށް ފަހު. ދެން އެ އޮންނަ، ދެން އެހެނިހެން ވިރުދުތަކާ އެއްކޮށް، ނުވަތަ އެއަށްފަހު ކިޔާނީ، އެއްފަހަރު ކިޔާނީ. ޖަވާބު ނިމުނީތަ ޝޭޚް؟ އާދެ. އާދެ، އުއްމީދު ކުރަން ހަމަ ޖަވާބު ލިބިލައްވާފި ކަމަށް. އަޅުގަނޑުމެންނަށް މިހާރު އެސްއެމްއެސްގެ ޒަރީޢާއިން ލިބިފައި ހުރި ސުވާލުތައް އަޅުގަނޑު ބަލާލާނީ. ވިދާޅުވަނީ، ޙައްޖަށް ގޮސް އައިސް އެކަމް އޭގެ ފަހުން ވެސް ނަމާދަށް ބަރާބަރަށް އަދާ ނުކުރޭ. މައިންބަފައިން މިހާރު ނިޔާވެފަ ވަނީ. އެމީހުން ފަސް ވަގުތު ނަމާދު ބަރާބަރަށް އަދާ ކޮށްފަ ނުވާތީ، އެމީހުންގެ މައްޗަށް ދަރިން ހެޔޮދުޢާ ކޮށްދިނަސް މިހާރު ދެން އެކަމުން ކުރާނެ ފައިދާއެއް ނޯންނާނެ ބުނާ އަޑު އަހަން. އެހެންވީމަ އެމީހުންގެ މައްޗަށް ހެޔޮދުޢާ ނުކުރަންވީތޯ؟ ދުޢާ ކުރުމަކަށް ނެތް ހުރަހެއް. އެމީހުންނަށް ދުޢާ ހަމަ ކުރުން ހަމަ ވަރަށް މުހިއްމު. އެއީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އަޅުގަނޑުމެންނެއް ނޫން އެއަށް ޙުކުމް ކުރާނީކީއެއް. އެ ޙުކުމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހުން އެމީހުންނަށް ހިސާބު ބައްލަވާނެ. އެމީހުންގެ ޢުޛުރެއް އޮވެއްޖިއްޔާ އެކަމަށް އެއަށް ރިޢާޔަތް ކުރައްވާ، އެންމެ އޯގާވަންތަވެރި ފަރާތުން އެކަންކަން ބައްލަވަމުން ގެންދަވާނެ. އަދި އެ ޖަޒާޔާ، ސަވާބާ، ދަރުމަޔާ، އަދި އެ ޙައްޤުވާ ޢުޤޫބާތާ ހުރިހާ ކަމެއް ކަނޑައަޅުއްވާނެ އެކަލާނގެ. އެހެން އަޅުގަނޑުމެންނަށް އޮތީ ދުޢާ ކުރުން، ހެޔޮ ދުޢާ ކުރުން، އެކަން އަޅުގަނޑުމެންނަށް، އޭގެ ދަލީލަކަށް އަޅުގަނޑުމެންނަށް ބެލިދާނެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަމަ ކަނޑައެޅިގެން މުނާފިގުންކަން އެނގޭ މީހުންނަށް ވެސް އެކަލޭގެފާނު ދުޢާ ކުރައްވާފަ އެބަހުރި މަރުވުމަށްފަހު. އެއީ، އެކަލޭގެފާނުގެ ޝަފާޢަތްތެރިކަން ލިބިވަޑައިގަންނަވާނެ ކަމަށް އުއްމީދު ކުރައްވާ. އެހެންވީމަ އެއީ ކުރެވިދާނެ ކަމެއް އިނގޭތޯ. އަޅުގަނޑު އިތުރު ސުވާލަކަށް ބަލާލާނަން. ވިދާޅުވަނީ، އަޅުގަނޑު އުޅެނީ މޫނު އަޅައިގެނެއް ނޫން. އެކަމު ބޭރަށްދާއިރު އާންމުކޮށް މާސްކު އަދި އަންގި ލައްވައިގެން އެއީ ބޮޑަށް ނިވާވާނެތީ. އެކަމުން ސަވާބު ލިބޭނެތޯ؟ ސަވާބަށް އެދި އެކަން ކޮށްފި ކަމަށް ވަނީ ނަމަ ހަމަ ސަވާބު ލިބޭނެ ކަމުގެ އުއްމީދު އެބަ. އިތުރު ސުވާލަކަށް ބަލާލާނަން. ވިދާޅުވަނީ، ސުންނަތް ރޯދަ ހިފާއިރު ބުރާސްފަތި ދުވަހު އެކަނި ހިފިޔަސް އޯކޭވާނެތޯ؟ ހޯމަ ދުވަހު ނުހިފާ އުޅޭލެއް ބިޒީވީމަ، ބުރާސްފަތި ދުވަހު ހިފަން ތަންކޮޅެއް ފަސޭހަވީމަ. އެ މައްސަލައެއް ނެތް ހަމަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންތެރިވުމުގަ އެމީހަކު ކުޅަދާނަވީ މިންވަރަކުން އެމީހަކު އެކަމުގަ އިޚްތިޔާރު ކުރެވޭ ގޮތަކަށް ކުރިއަށް ގެންދިޔުމީ އެއީ ހަމަ ވަރަށް ހެޔޮ ރަނގަޅު ކަމެއް. އެކަމުގެ ދެމިހުރުން ވަރަށް ރަނގަޅު. އިތުރު ސުވާލެއް މިވަނީ، އަޅުގަނޑު މޫނު އަޅަން ނަމަވެސް ވަރަށް އުނދަގޫ ކަމަކަށްވޭ އަޅައިގެން އުޅެން. ސުވާލަކީ، މިހެން އުނދަގޫ ފީލް ވަންޏާ މިކަމުގަ ފުރިހަމަ އަޖުރު އަޅުގަނޑަށް ނުލިބޭނެތޯ؟ އަދި މިކަމުން ޢަޛާބު އަޅުގަނޑަށް ލިބޭނެތޯ؟ ތިޔަކުން ޢަޛާބު ލިބެންޖެހޭ ސަބަބެއް ނެތް. އޭގެ ބަދަލުގަ އިތުރު ސަވާބު ލިބޭނެ ސަބަބު ތިއޮތީ. އެއީ އުނދަގޫ ކަމާ އެކުވެސް ހެޔޮ މަގު އިޚްތިޔާރު ކުރުމުގެ ގޮތުން، ހެޔޮ ރަނގަޅު ގޮތް އިޚްތިޔާރު ކުރުމުގެ ގޮތުން މޫނު އަޅައިގެން ނުވަތަ އިތުރަށް ނިވާވެގެން މީހާ ހުންނަ ހުރުން ޒީނަތްތެރިކަން ފާޅު ނުކުރުމުގެ ގޮތުން. އެހެންވެ، އެއިން އިތުރު ސަވާބު ލިބިގެންދާނެ. އަދި އުނދަގޫވާ ކަމަށް ވަނީނަމަ، އިތުރަށް ކެތްތެރިވެގެން އެކަން ކުރާ ކަމަށް ވަނީނަމަ، އިތުރު ސަވާބު ލިބޭނެ ކަމަށް އާއްމު އުސޫލަކުން، އާއްމު ދަލީލުތައް، ޝަރީޢަތުގެ ގިނަ ދަލީލުތަކަށް ބަލާފިއްޔާ ފެނިގެން ދަނީ. އެގޮތުން މިސާލަކަށް އިމާމް ބުޚާރީ ރިވާ ކުރައްވާފަ ޙަދީޘް އެބައޮވޭ، الماهر بالقرآن مع السفرة الكرام البررة. ޤުރުއާނުގެ މޮޅަށް، ޤުރުއާން މޮޅަށް ކިޔަވާ މޮޅު މީހާ، އޭނަ ވަނީ ކިރާމިލް ބަރަރާ، މާތްވެގެންވާ މީހުންނާ އެއްކޮށްނޭ ސުވަރުގޭގަ. والذي يقرأه ويتتعتع فيه. يتتعتع. އަޅުގަނޑު ހަނދާންވާ ގޮތުން އެ ލަފްޒު މިހާރު އަޅުގަނޑު ހަނދާނެއް ވެސް ނެތް. يتتعتع فيه. އެ އުނދަގޫ އެއްކަލަ ބުނާހެން ކޮރަ ބޮރައިގެން ކިޔާ މީހާ. وهو شاق له. އޭނައަށް ކިޔުމަށް ވަރަށް އުނދަގޫ، އޭނައަކަށް ނުއެއް ކިޔޭ ރަނގަޅަކަށް. ކިޔަން ނޭނގެނީ ފަރިތަ ނުފަރިތައީ ގަދަކަމުން ކިޔަން މިޖެހެނީ އަކުރު ކޮރަ ބޮރައިގެން. އެ މީހާޔަށް ޙަދީޘްގަ މިއިންނަނީ له أجران. އޭނައަށް އެބަވޭ ދެ ދަރުމަ. އެއީ އޭނަ އެކަމަށްޓަކާ އުނދަގޫ އުފުލައިގެން އެ މަސައްކަތް ކުރާ ކުރުމަށް އޭނައަށް އެބަ ލިބޭ. އެހެންވީމަ، އެ ޝަރީޢަތުގެ އުސޫލެއް އެއީ މީހާ މަސައްކަތް ކުރާ މިންވަރުގެ މައްޗަށް އޭނައަށް ދަރުމަ ލިބުން. އޭގެ މާނައަކީ އުނދަގޫ އުފުއްލާ މިންވަރެއްގެ މައްޗަށް، ގަދަކަމުން އުނދަގޫ އުފުއްލާކަށް ނެތް ޝަރީޢަތަކު. އެކަމަކު ކަމެއް ކުރަން އޭނައަށް އެހެން މީހުންނަށްވުރެ އުނދަގޫ އުފުއްލަން ޖެހޭ، އެކަމަކީ ހެޔޮ ކަމަކަށް ވާ ކަމެއްކަން ކަށަވަރު ކަމެއް ވެއްޖެއްޔާ، އެކަމެއް ކުރާ ކަމަށް ވަނީނަމަ އޭނައަށް ލިބޭނެ. ހަމަ ވުޟޫ މިސާލަކަށް ވުޟޫ ކުރުން އޭގެ ޒާތުގަ ހަމަ މާތް ކަމެއް، މަތިވެރި ކަމެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގަންނަވާ ކަމެއް، ޤިޔާމަތްދުވަހު އެކަމުގެ ނޫރު އޮތް ކަމެއް. އެއާ އެކުވެސް ފިނިމޫސުމުގަ ވުޟޫ ކުރާހެން މީހާ ނުވާ ގަޑިއެއްގަ ވުޟޫ ކުރުމުގެ މާތްކަން އިތުރުވެގެން އެބަދޭ. އެހެންވީމަ ތީ އިތުރު ހަމަ ސަވާބެއް. އިތުރު ސުވާލަކަށް ބަލާލާނަން. ވިދާޅުވަނީ، އުޒުރުވެރިން ގޮނޑީގަ ނަމާދު ކުރަން ޖެހޭއިރުވެސް ސަވާބުން އުނިވާނެތޯ؟ އުޒުރުވެރިން. އުޒުރުވެރިން އުޒުރުވެރި ޙާލަތުގަ ގޮނޑީގަ ނަމާދު ކުރުމަކުން ސަވާބަކުން އުންޏެއް ނުވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދު އޮތީ، ބަލިމީހާ ނުވަތަ ރަށުގަ މި ދަތުރުވެރިޔާ، އޭނާއަށް ލިބޭނެޔޭ ދަތުރު މަތީގަ ނުހުރެ، ރަށުގަ ހުންނައިރުގަ ކުރާ ނަމާދާ އެއްވަރަށް، އަދި ބަލި ނޫން މީހެއްގެ ޞައްޙަކޮށް ހުންނަ އިރުގަ، ރަނގަޅަށް ހުންނަ އިރުގަ މީހާ ކުރާ އަޅުކަމާ އެއްވަރަށް އޭނައަށް ލިބޭނެ އެ ޙާލަތުގަ. އެހެންވީމަ އޭގަ ނެތް އެއްވެސް މައްސަލައެއް. އިތުރު ސުވާލަކަށް ބަލާލާއިރު މި ވިދާޅުވަނީ، ގިނަ އަހަރުތަކެއް ގެ ގެއްލިފަ ހުރި ރޯދަ ނުހިފާ ހުރި، އެކްސްކިއުޒަކާ ނުލާ ނުހިފާ ހުރި، ސީދާ ކިތައް ރޯދަ ކަމެއް ނޭނގެންޏާ ކިހިނެއްތޯ ހަދަން ޖެހޭ؟ އެމީހަކަށް އޮތީ އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ބުނަނީ، އެމީހަކަށް އޮތީ ﷲ އަށް ތައުބާވުން. ތައުބާވުން ފަހު ދެން އަނެއްކާވެސް ހެޔޮ ގޮތުގަ ރޯދަ ކުރިޔަށް އޮތްތަނުގަ ދޫނުކޮށްލަން އަޒުމުކޮށް، ކުރިޔަށް ވެދިޔަ ތަނަށް ހިތާމަކޮށް، ހެޔޮ އަމަލުތައް ގިނަކޮށް ރަނގަޅަށް އުޅުން، ރޯދަ ހިފުން ދެން ކުރިޔަށް އޮތްތަނުގަ. ފަހަތުން އެދިޔަ ބައި ދެން އަނބުރާ ގެނައުމުގެ އެ ތަކުލީފެއް ނެތް އޭނަ. އިތުރު ސުވާލަކަށް ބަލާލާނަން. ވިދާޅުވަނީ، ނިގާބަކީ ވާޖިބެއްތޯ؟ ވާޖިބަކަށް ވާނަމަ ގިނަ ދީންވެރި އަންހެނުން ވެސް އަޅަން ވާޖިބު ކަމަށް ނުދެކެނީ ކީއްވެތޯ؟ މީސްތަކުން ދެކުމާ ނުދެކުމަކީ އެއީ ދީނުގެ ޙުކުމަށް އޭގެ އެއްވެސް އަސަރެއް ކުރާނެ އެއްޗެއް ނޫން ކަން އަޅުގަނޑު ފުރަތަމަ ވެސް ދަންނަން ޖެހޭނެ. އަދި ހަމަ މިއާއެކު ވިސްނާލަން ޖެހޭނެ ވަރަށް ބޮޑު، ވަރަށް ގިނަ، ވަރަށް މާތް މީހުންނަށް ވެސް ބައެއް ޢިލްމު ފޮރުވިފަ ހުރެދާނެ ކަން. ބައެއް ޢިލްމު ނޭނގިފަ ހުރެދާނެ ކަން. އެހެން އަބޫބަކުރުގެފާނަށް ވެސް ވަންހަނާވެފަ ހުރި ބައެއް ކަންތައްތައް އެބަހުރި. އެއަށްވުރެ މާ އާއްމު އާދައިގެ އަޞްޙާބު ބޭކަލުން ބުނެދެއްވާފަ. ހަމަ އެގޮތަށް ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވެސް އެ ނޭނގޭ ކަމެއް ހުރުމަކީ އެކަށީގެންވާ ކަމެއް. އަނެއްބައި ބޭފުޅުންނަށް ޢުޛުރެއް ހުރުމަކީ އެކަށީގެންވާ ކަމެއް. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އެންމެ މާތް އެންމެ ހެޔޮ ގޮތްކަމަށް މުޅި ހުރިހާ ޢިލްމުވެރިން އިއްތިފާޤުވާ ގޮތްތައް އެބަހުރި. މިހާރު ކަމެއްގަ އިޚްތިލާފް ވެއްޖިއްޔާ މުއުމިނުންނަށް ހަދާނެ ގޮތްތައް ހުސްވެގެން ނުވާނެ. އެބައޮތް ވަރަށް ރަނގަޅު ގޮތްތައް އަޅުގަނޑުމެންނަށް ހެދޭ. ދެ ޢިލްމުވެރިޔަކު ކަމެއްގަ ޚިލާފް ވަނީ އެ ދެ ޢިލްމުވެރިންގެ ދަލީލަށް ބަލަންޖެހޭ އެއް ދަލީލަކަށް ވެފަ. އެ ދަލީލު މާނަ ނެގުމުގަ ނުވަތަ އެ ދަލީލުގެ ބުރަދަނަށް ވާޖިބު ނުވަތަ މުސްތަޙައްބުވުމާ ދޭތެރޭގަ ތަފާތު ވަކިން އުޅޭ ކަމަށް ވަނީ ނަމަ، އެއިން އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީނުން ވެސް އެންމެ ރަނގަޅު ގޮތް އިޚްތިޔާރު ކުރެވޭނެ އަދި ވާޖިބު ކަމެއް ކަމަށް ނޫނަސް. އެންމެ ރަނގަޅީ މިގޮތް ކަމަށް ޢިލްމުވެރިން، މިސާލަކަށް، ހުރިހާ ޢިލްމުވެރިން އިއްތިފާޤުވޭ މޫނު އެއީ ޒީނަތްތެރިކަމަށް މަރުކަޒަކަށް ވާތީ، އަންހެނުން، ޚާއްޞަކޮށް ހިލޭ ފިރިހެނުންގެ ކުރިމަތީގަ މޫނު ނިވާ ކުރުން. އެއީ އެންމެ ރަނގަޅު މާތް ގޮތްކަމުގަ އަދި އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން އެ މުއުމިން އަންހެނުންތަކުންގެ މައިން ނުވަތަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިއަނބި ކަނބަލުން، އެކަނބަލުންނަށް އަމުރު ކުރެއްވި ކަމަށް ހުރިހާ އެންމެން އިއްތިފާޤުވެފަ އެބަވޭ. ޤުރުއާނުން އެކަންކަން އެބަ ދަލީލު ލިބޭ. އެހެން ވެއްޖެ ކަމަށް ވަނީ ނަމަ، އެކަން ކުރުމަކީ އެއީ އެންމެ މާތް ގޮތްކަން އެނގޭއިރުގަ މުއުމިނުންނަށް އެންމެ މާތްވާނީ ކޮން ގޮތެއްތޯ؟ އެއީ އެއްވެސް ޝައްކެއް ނެތް. ހުރިހާ މުއުމިނުންނަށް އެނގޭނެ އަމިއްލައަށް ވިސްނާލާފި. ދެން އޮތީ ވާޖިބުވުމާ ނުވުމުގެ މައްސަލަ. އެއީ އެމީހެއްގެ ޢިލްމު އެ ހިސާބަށް ފޯރާ ހިސާބަކުގެ މައްޗަށް ހުއްޓޭ ކަމެއް. އެމީހަކަށް ކަމެއް ޔަގީންވެ ވާޖިބުވާ ކަމަށް ޔަގީންވާ ކަމަށް ވަނީ ނަމަ، ދެން އެމީހެއްގެ މައްޗަށް ލާޒިމް ވެގެން ވަނީ އެކަން އެ ކުޅަދާނަވެގެންވާ މިންވަރުން ގެނެސްގަތުން. އެމީހަކަށް އެކަން ޔަގީން ނުވަނީ ވާޖިބުވާ ކަމަށް. އެހެންވެއްޖިއްޔާ ވެސް ދެން އޮތީ އެއަށްވުރެ ރަނގަޅު ގޮތް އޮތްވެއްޖިއްޔާ އެއަށްވުރެ ރަނގަޅު ގޮތަށް ޢަމަލު ކުރުން. ދެން އެކި މީހުންގެ މިހުންނަނީ ޢުޛުރު. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ރަނގަޅު ގޮތް ހޯދަން އުޅޭ މީހަކަށް ރަނގަޅު ގޮތް ހަމަ އެއްވެސް ޝައްކެއް ނެތި އެބަ އޮތޭ ފެންނަން. ދެން ޢިލްމުވެރިންނަށް އިޖްތިހާދަށް ދޫކުރެވިފައިވާ ބައިތަކުގެ ތެރެއިން އިޖްތިހާދުން އެކި ބޭފުޅުން އެކި ގޮތްގޮތް ނެންގެވުމަކީ ދެން ތިބީންނަށް އެކަމުގަ ކަންބޮޑުވާން ޖެހޭ ކަމެއް ނޫން. އާދެ. އާދެ. އުއްމީދު ކުރަން ހަމަ އެބޭފުޅާގެ ސުވާލަށް ޖަވާބު ލިބިއްޖެ ކަމަށް. އަޅުމެންނަށް މި ހިސާބު ހަމަ ބެލުންތެރިޔަކާ ގުޅިފަ މިވަނީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ވިދާޅުވެ ސުވާލު. އާދެ، އަޅުގަނޑު ދެ ސުވާލެއް އެބައޮތް. ކުރިއަށް. ފުރަތަމަ ސުވާލަކީ، މިހާރު ރަވާތިބް ސުންނަތް ކުރާއިރު ޢާއްމުކޮށް މެންދުރު ނަމާދުގެ ބަންގި ގޮވީމަ އެބަ އިހު ސުންނަތު ގޮތުގަ ހަތަރު ރަކުޢަތް އެބަ ކުރެވޭ. ދެން ހުކުރު ދުވަހުގަ ބައެއް މީހުން އެބަ ފެނޭ ހުކުރު މެންދުރު ނަމާދު ބަންގި ގޮވީމަ ސުންނަތް ކުރާ މަންޒަރެއް، އަނެއްބަޔަކު ސުންނަތް ނުކޮށް މިހެން ތިބޭ މަންޒަރެއް، ހަމައެކަނި ހުކުރު ނަމާދު ނިމުނީމަ އެއްބަޔަކު ސުންނަތުގެ ދެ ރަކުޢަތް ކުރާ މަންޒަރު، އަނެއްބަޔަކު ހަތަރު ރަކުޢަތް ކުރާ މަންޒަރު. މީގަ އަޅުގަނޑު އޮޅުންފިލުވާލަން ބޭނުންވަނީ، ހުކުރު ދުވަހުގަ އަސްލު މި ރަވާތިބް ސުންނަތުގެ މި ޢާއްމުކޮށް، ޢާއްމު ދުވަސްތަކުގަ މި މެންދުރު ނަމާދުގެ ކުރީގަ މި ކުރާ ހަތަރު ރަކުޢަތް އޭގެ ކަންތައްތައް ކިހިނެއްތޯއޭ އޮންނަނީ. އެއް ސުވާލު. ދެން އަނެއް ސުވާލަކީ މިހާރު ދުނިޔެ ތަރައްގީވެގެން މި ދާއިރުގަ ނަމާދަށް އަންނައިރުގަ އާންމުކޮށް މި ހިނގާފަ އައުމުގެ ބަދަލުގަ ގިނަ ފަހަރަށް މިހާރު އާންމުކޮށް މި އައިސް އުޅެނީ ވެހިކަލްގަ. މިސާލަކަށް ބައިސްކަލުގަ ނޫނީ ސައިކަލުގަ. ދެން އުފެދޭ ސުވާލަކީ، މައުލޫމާތު އެބަ ލިބޭ އިލްމުވެރިންގެ ފަރާތުން މިސްކިތަށް އަންނަން އަޅާ ކޮންމެ ފިޔަވަޅަކަށް ސަވާބާ ދަރުމަ ލިބޭ ކަމަށް. މި ސުވާލަކީ ދެން މި ވެހިކަލްތަކުގަ އައިމަ މިކަމަށް އެއްވެސް ކަހަލަގެ އެއްޗެއް ލިބޭ ކިހިނެއްތޯއޭ މިކަންތައްތައް އަސްލު އޮންނާނެ. ކޮންމެ ގޮތެއްވިޔަސް ގޭ ދުރުގަ ހުންނަ ގެއަކު މީހަކު ހަމަ ބައިސްކަލުގަ ނޫނީ ސައިކަލުގަ އޭނަ ހަމަ ގަޑިން ގަޑިއަށް ނަމާދަށް އައިސް މި އުޅެނީ. އެންމެ އެއްކަލަ މި ފިޔަވަޅު އަޅައިގެން މި ލިބޭ އެ ބައި އޮޅުންފިލުވައިދެއްވާނެ. ކުރިއަށް ސުވާލު ސާފުވޭތޯ؟ ފުރަތަމަ ސުވާލަކީ، އަނެއް، ހުކުރު ދުވަހުގެ މި ސުންނަތް ރަވާތިބު ހުކުރު ދުވަހުގެ ރަވާތިބު ސުންނަތުގެ މައްސަލަ ދެއްތޯ؟ ހުކުރު ދުވަހުގެ ރަވާތިބު ސުންނަތުގަ މިވާގޮތަކީ ހަގީގަތުގަ ހުކުރު ދުވަހުގެ ކުރީ އިހު ސުންނަތެއް ނެތް. ސުންނަތުން ސާބިތުވެފައި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުން ސާބިތެއް ނޫން އެއްވެސް ހާލެއްގަ ހުކުރު ނަމާދުގެ ކުރިންނެއް އެއްވެސް ސުންނަތެއް. އެހެނެއް ނޫން. މިސްކިތަށް އަންނަ މީހަކު، ތަޙިއްޔަތުލް މަސްޖިދް ނުވަތަ މިސްކިތުގަ އިށީންނުމަށްޓަކާ ކޮށްލާ ސުންނަތް ކޮށްލުން އެއީ މައްސަލައެއް ނޫން. ނުވަތަ އެހެން އަންނަ މީހާ އާއްމު ސުންނަތެއް، އެއީ ދެރަކުތުން ދެރަކުތުން ކުރާ ސުންނަތް، އެއީ އާއްމު ސުންނަތެއް ގޮތުގަ ކުރާ ބޭބޭފުޅުން އުޅުއްވާނެ. އެގޮތަށް ނަމާދެއް ކޮށްލާ ކޮށްލުމެއް ވެސް މައްސަލައެއް ނެތް. އެކަމަކު، މެންދުރު ނަމާދަށްފަހު، ނުވަތަ ހުކުރު ނަމާދުގެ ބަންގިއަށްފަހު ސުންނަތެއް އޮންނާނެ ކަމަށް ބެލުން އެއީ ސުންނަތެއް ނޫން. އެގޮތަކަށް ނެތް ސުންނަތެއް. އެހެންވީމަ ސުންނަތް ނުކުރުން އެއީ އަސްލު ސުންނަތަކީ. މި ހުކުރު ނަމާދުގަ ހުކުރު ވާޖިބުވާ މީހުން، ހުކުރަށް ވަޑައިގެން ތިއްބެވި ބޭފުޅުންނަށް. ދެން އޮތީ ހުކުރު ނިންމާފަ އެބައޮތްތޯ؟ ހުކުރު ނިންމާފަ ކުރެވިދާނެ. ދެ ރަކުޢަތް ވިޔަސް ހަތަރު ރަކުޢަތް ވިޔަސް އެބަހުރި. ބައެއް އަޞްޙާބު ބޭކަލުންގެ އަރިހުން ހަތަރެއް ވެސް ސާބިތުވެފަ ހުރި، ގެޔަށް ގޮސް ހަތަރެއް ކުރެއްވި ކަމަށް. އަނެއްކޮޅުން ދެ ރަކުޢަތް ވެސް ކުރެވިދާނެ. އެއީ އެހެންވީމަ، އެއީ ހަމަ އެންމެ ރަނގަޅު ކަމެއް. ޝޭޚް، ދެވަނަ ސުވާލު ވިދާޅުވީ މި މިސްކިތަށް ދުއްވާފަ އަންނަ. ދެވަނަ ސުވާލަކީ، މިސްކިތަށް ދުރުން އަންނަ ބަޔަކަށް ދަރުމަ ލިބޭނެތޯ ނުވަތަ ނުލިބޭނެތޯ، ހިނގާފަ އައުމުންތޯ ލިބޭނީ ނުވަތަ ދުއްވާފަ އައުމުންތޯ ލިބޭނީ؟ ޝައްކެއް ވެސް ނެތް. ކޮންމެ ފިޔަވަޅަކީ އެއީ އެ ފިޔަވަޅެއްގެ ސަބަބުން ފާފައެއް ފުހެވޭ، އަދި ދަރަޖައެއް އުފުއްލެވޭ ނުވަތަ ދަރުމައެއް ލިބޭ ފިޔަވަޅެއް. އެހެންވީމަ އެއްކޮޅަކީ ފާފަ ފުހެވޭ، އަނެއްކޮޅަކީ ދަރުމަ ލިބޭ. އެހެންވީމަ ދެ ފިޔަވަޅުން އެގޮތަށް ލިބެމުން ދާނެ ވީހާވެސް ގިނަ ވަރަކަށް އެކަން ގިނަވަމުން ދާނެ. ދެން އެޔަކަށް ސަވާރީއެއް ނެތް. އިނގޭތޯ ސަވާރީގަ އަންނަ މީހުންނަށް އެ އޮތްކަމަކަށް ދުނިޔެ ތަރައްގީ ވުމެއް އަޅުގަނޑުމެން މިހާރު ދުނިޔެ ތަރައްގީ އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ އެ ޒަމާނުގަ ކުރެވިފަ ނެތްކަމެއް. އެ ޒަމާނުގަ ކުރެވެން ނެތްކަމެއް މި ޒަމާނަށް އައި. މިހާރު މިސާލަކަށް އެ ޒަމާނުގަ ނޯވޭ ބުލޫޓޫތެއް. އެ ޒަމާނުގަ ނޯވޭ ވައިފައިއެއް. މި ޒަމާނުގަ ވައިފައިން ކަމެއް ކުރަންޏާ އަޅުގަނޑުމެން އެބަޖެހޭ އެއާ ބެހޭ ގޮތުން ވިސްނާލަން. އެކަމަކު އެ ޒަމާނުގަ ސަވާރީ ނެތެކޭ ނުބުނެވޭނެ ނޫންތޯ. އަދި އަމްދުން ހިނގާބިނގާވެ އުޅާ ދަތުރު ކުރާ ސަވާރީތައް އެ ޒަމާނުގަ މާ އަނެއްހެން ތަރައްގީ ކަމަށް ބެލެވިދާނެ. އެއީ އެ ޒަމާނުގަ ދޫންޏަށް ވެސް އެބަ އަރާ. ގިނިކާމާ ދޫނި މަތީގަ ދަތުރު ކުރޭ ބައެއް ބޭފުޅުން. ހިމާރު މަތީގަ އެބަ ދަތުރު ކުރޭ. ގެރި މަތީގަ އެބަ ދަތުރު ކުރޭ. އަސް މަތީގަ އެބަ ދަތުރު ކުރޭ. ބަޣުލް މަތީގަ ނުވަތަ ޚައްޗަރު މަތީގަ އެބަ ދަތުރު ކުރޭ. އެހެންވީމަ، އެ ޒަމާނުގަ ވެސް ސަވާރީ ހުރެމެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަންގަވަނީ ހިނގާފަ އަންނަ މީހުންނަށް ހިނގީމަ ކޮންމެ ފިޔަވަޅަކަށް މިވެނި ވަރަކަށް ސަވާބު ލިބޭ. އެހެން އެއީ އެ ސަވާބެއް ނުލިބޭނެ ސަވާރުވެގެން އަންނަ ބަޔަކަށް. އެއީ މި ޒަމާނާ އެ ޒަމާނާ ވެގެން ވަކިން މި ޒަމާނުގެ ސަވާރީ އެހެން ވަނީއެއް ނޫން. އެ ޒަމާނުގެ ސަވާރީ ހުރެމެ ވަކިން ޚާއްޞަކޮށް އަނެއްކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ ބަނޫ ސަލަމާ މީހުންނަށް އަމުރު ކުރައްވާ. އެމީހުންނަށް ވީގޮތަކީ މަސްޖިދުއް ނަބަވީގެ ކައިރީގަ ހުރި ގެތައް އެއްކަލަ ނެގުމުގެ ސަބަބުން މި ދުރުވި. އެމީހުން މިސްކިތާ އެމީހުންނާ ދުރުވި ގެތައް މިހެން ދުރުވަމުން ދުރުވަމުން ދާނެ ތަކީ، މިސްކިތުގަ ހުރި ކައިރީގަ ހުރި ގެތައް ނަގާފަ ދުރަށް ބަދަލުކުރި ވަރަކަށް ގެތައް ވާނީ ދުރެއް ނޫންތޯ. އެހެންވީމާ، ބަނޫ ސަލަމާ މީހުން، ސަލަމާ ވަންހައިގެ މީހުން ބޭނުންވީ މިސްކިތު ކައިރިއަށް އަންނަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މިސްކިތުގެ ކައިރިއަށް އަންނަން. އެގޮތަށް އެމީހުން އެދިވަޑައިގަތީމާ، ބަލަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކީކޭ ޙަދީޘް ކުރައްވަނީ، دياركم تكتب آثاركم. دياركم تكتب آثاركم. ބޭކަލުންނޭ، ބޭކަލުންނޭ، ތިޔަބައިމީހުން ގޭގަ ގެ ކައިރި ކުރަން އުޅޭނެ ކަމެއް ނެތޭ. އެތަނުން އަންނާށޭ މިސްކިތަށް، އެ ތިޔަބައިމީހުންގެ އަސަރުތައް، ފިޔަވަޅުތައް ލިޔެވޭނެ. ލިޔުއްވޭ ހުއްޓޭ. އެހެންވީމަ އެއިން އެނގިގެން ދަނީ ހިނގުމަކީ ނުވަތަ މިސްކިތަށް ވަކިން ގޭގަ ވުޟޫ ކޮށްގެން އައުމަކީ އެއީ ވަކި ދަރުމައެއް، ވަކި ކަމެއްގަ، ވަކި ބޭނުމެއްގަ ބާރު އަޅުއްވާފަ ހުރި ކަމެއްކަން. މީން އަޅުގަނޑުމެންނަށް ދުނިޔަވީ ފައިދާތައް އަޅުގަނޑުމެންނަށް އެނގެންދާނެ. ނިކަން ބައްލަވާ. ބަޝީރު، މީ ވަރަށް މުހިއްމު ކަމެއް. ދުނިޔަވީ ގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔަވީ ފައިދާ، މި ހުސްއެކަނި މި އާޚިރަތުގެ ފައިދާއެއް ނޫނޭ، ދުނިޔަވީ ފައިދާ. ނިކަން ބައްލަވާ، މިހާރު އިންސާނާ ހިނގުމަށް ބާރުއަޅުއްވާފަ އޮތީ. ނުހިނގުމަށްވުރެ ހިނގުން މާތްކަން ބޮޑުވެގެން ވާ ކަމުގަ. ނުވަތަ ހިނގުމުގެ ފައިދާ. މިހާރު އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ޞިއްޙީ ގޮތުން ހިނގުމަށްވުރެ ފައިދާ ހުރި އެއްވެސް ކަސްރަތެއް ނެތް. އެއްވެސް ކަސްރަތެއް ނެތް. އެހެން ވެއްޖެއްޔާ، އަނެއްކޮޅުން އެބަ، بشر المشائين في الظلم يوم القيامة بالنور التام يوم القيامة. ރޭގަނޑު ދަންވަރު އަނދިރީގަ ހިނގާފަ އަންނަ މީހުންނަށް، މިސްކިތަށް އަންނަ މީހުންނަށް ޤިޔާމަތްދުވަހު ފުރިހަމަ އަލިކަމުގެ އުފާވެރިކަމުގެ ޚަބަރު ދޭށޭ. ޞަޙީޙު ޙަދީޘް. ތަފްސީރު ނަސާއީގެ ވެސް ރިވާވެގެންވާ ރިވާޔަތެއް. އެހެންވީމަ މީން އަޅުގަނޑުމެންނަށް އެނގެން، މީގެން ދެން ވަރަށް ގިނަ ރިވާޔަތްތަކެއް އެބަހުރި އިނގޭތޯ. މިހެން ކިޔަން ވެއްޖެ. އަދި މި އަޅުގަނޑަށް ހީވަނީ މިހާރު މި ސުވާލަށް ޖަވާބު ދެވިއްޖެ. އާދެ، އަޅުގަނޑުމެން ޝޭޚް މި ހަމަ ޕްރޮގްރާމަށް ހަމަ މި ކަނޑައެޅި ވަގުތު މި ހަމަވެފަ. އެހެންނަމަވެސް އަޅުގަނޑު ވަރަށް ބައިވަރު ސުވާލު އެބަހުރި ދިޔަފަ. އަޅުގަނޑު އުއްމީދަކީ ހަމަ ކުރިއަށް އޮތް ޕްރޮގްރާމު ސުވާލަކީ ކާ ޕްރޮގްރާމް ހަމަ މި ސުވާލުތަކަށް އަޅުގަނޑު ޖަވާބު އެރުން. ހަމަ މި އަޅުގަނޑުމެން މި އުއްމީދަކީ ނުވަތަ އަޅުގަނޑުމެން ހަމަ މަސައްކަތް މި ކުރީ ހަމަ ތިބޭފުޅުންގެ ހުރިހާ ސުވާލަކަށް ހަމަ ޖަވާބު އެރުވޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ ބައެއް ސުވާލުތަކަށް ތަފްސީލް ކޮށްދޭން ޖެހުމާއެކު ހަމަ އެ ތިބޭފުޅުންގެ ބައެއް ސުވާލުތަކަށް އަޅުގަނޑުމެންނަށް މިރޭ ހަމަ އެއްކޮށް ހަމަ ޖަވާބު ނުދޭ މިހުރީ. އެހެންނަމަވެސް އަންނަ ހަފްތާގެ އިންޝާﷲ ސުވާލަކީ ކޮބާ ޕްރޮގްރާމް ތިބޭފުޅުން އެ ސުވާލުތަކަށް ޖަވާބު ދޭނަން. އަޅުގަނޑުމެން މިހިސާބުން ހަމަ ޕްރޮގްރާމް ކުރުކޮށްލާނަން. ޝޭޚް އަޅުގަނޑުމެންނަށް ހަމަ ވަގުތުކޮޅެއް ދެއްވީތީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކުރަން. جزاكم الله خيرا. މިހިސާބުން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ކުރުކޮށްލާނަން. هذا والله أعلم وصلى الله وسلم على نبينا محمد وجزاكم الله خيرا والسلام عليكم ورحمة الله وبركاته.